ธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณ ฮับเสียงของอาตมาภาพ ออกสู่วิทยุของศรัทธาญาติโยมทุกท่านทุกตี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 5 มีนาคม พุทธศักราช 2567 เดือน 5 เหนือ เดือน 3 ใต้ แฮมมานี่ 10 ค่ำ พร่ำว่าเป๋นวันอังคาร เดือน 6 ก็จะออกมาแล้วเน่อ ศรัทธาญาติโยม เดือน 6 จะออกมาแล้ว วันอาทิตย์ ซึ่งเป๋นวันตี้ 10 เน่อ เดือน 6 เหนือจะออกแล้ว ศรัทธาญาติโยมก็ถามนักถามหนา โดยเฉพาะแม่หลวงเจ็ดยอดเนาะ แม่หลวงบัวคำจันทร์ลอย เปิ้นถามมาว่า ขออู้เรื่องฝังเก๋อแหมกำเมาะ เรื่องกิ๋นผักขี้เหล็กแหมกำเมาะ ก็ได้แต่บอกเน่อ แม่หลวงเน่อ แม่หลวงบัวคำจันทร์ลอย ถามไปถามมาไปว่า เปิ้นเป๋นญาติของอัน แม่ชีดาราจันทร์ลอยเนาะ เปิ้นเป๋นญาติกั๋นวะ ลูกผู้ปี้ผู้น้องกั๋น ยินดีเน่อ ช่วงเปิดสายก็โทรมาเน่อ แม่หลวงบัวคำเน่อ ช่วงเปิดสายก็โทรมาเนาะ ไอ้พงษ์ป่าซางตวย แม่พรป่าเสาตวยเนาะ โทรมาอู้มาจ๋ากั๋นพ่อง เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา ก็งานวัดอาตมาเน่อ เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น วันตี้ 31 มีนาคม ก็จะเป๋นวันตกแต่งดา วันกะวันเกียมเนาะ กิ๋นข้าวน้ำจ้ำข้าวงายแล้วก็ประมาณ 9 โมงก็จะแห่น้ำสงฆ์จากดอยขะม้อ ซึ่งได้เอามาไว้แล้ว น้ำสงฆ์ดอยขะม้อ เปิ้นจะแห่แวดบ้านแวดจองเน่อ จะแห่ไป ก็คงบ่แวดอะ จะแห่ตี้ถนนใหญ่ เริ่มมาจากบ้านป้อแดงแม่หน่อเนาะ เริ่มมาจากจุดเดิมปี๋แล้วนะ จากบ้านป้อแดงแม่หน่อ แห่เข้าไปตางถนนใหญ่ไปจ๋นเถิงตางวัดเนาะ วันตี้ 31 มีนาคม แล้วก็ช่วงค่ำ ช่วงแลงประมาณ 5 โมงแลงก็จะได้มีก๋านทักษิณานุปทาน ทักษิณานุปทานนี่ก็คือจะตานหาบรรพบุรุษครูบาอาจ๋ารย์ ป้อน้อยป้อหนานอาจ๋ารย์ร่ามวัด ศรัทธาญาติโยมตี้กึ๊ดสร้างวัดสร้างวาตวยกั๋น ประมาณ 70 กว่าปี๋หื้อหลังมา หรือว่า 80 ปี๋หื้อหลังมา ตี้ได้ฮ่วมสร้างวัดสร้างวามา มีหลวงปู่ครูบาสุรินทร์ สุรินโท อดีตเจ้าอาวาสวัดหลวงศรีเตี้ย สมัยนั้นเปิ้นเป๋นเก๊าเป๋นประธานเนาะ จะได้ตาน หรือว่าหลวงปู่พระครูวิมลศิลาภรณ์ เปิ้นจะได้ตานตั้งแต่ครูบาสุรินทร์เนี่ย ครูบาสุรินทร์ สุรินโท เปิ้นเป๋นเก๊าลู่ เปิ้นได้นำวัดลงมาจากสถานตี้เดิมมาสู่วัดตี้ปัจจุบันนี้ ก็จะได้อุทิศทักษิณานุปทานหาเปิ้น แล้วก็ป้อน้อยป้อหนานอาจ๋ารย์ล่ามวัด อดีตเจ้าอาวาส ภิกษุสามเณรตังหลาย จะได้มีก๋านตาน ตานไปหาต้านตังหลาย แล้วก็วันตี้ 1 นั้นก็สรงน้ำตลอดวันเน่อ วันตี้ 1 ก็สรงน้ำ สรงน้ำตลอดวัน ก็คืองานประเพณี งานประเพณีสรงน้ำพระธาตุเจดีย์ภพโชคทวีสะหลีสันเหมือง ณ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก๋ำหนดก๋านก็อย่างตี้ว่าไปแล้วนะ วันตี้ 31 กับ วันตี้ 1 เมษา 31 มีนาคม 1 เมษายน วันตี้ 1 นะก็จะแห่ จะสรงน้ำ แล้วก็ศรัทธาญาติโยมก็แห่เครื่องไทยทานเข้าฮ่วมทำบุญกั๋นตลอดทั้งวัน แล้วมีซอหื้อฟังตวยเน่อ ใผใค่ฟังซอก็ไปฟังซอ ใผใค่ไปนวดก๋านกุศล ก็ตี้หมอสมชาย เปิ้นเปิดนวดก๋านกุศลตวย นวดคลายเส้นนะ นวดคลายเส้น นวด อันนี้ก็เจิญจวนคณะศรัทธาญาติโยม ใผเจ็บแข้งเจ็บขาก็ไปนวดคลายเส้น เป๋นก๋านนวดก๋านกุศล หมอสมชาย ปี้สุชาดา เปิ้นก็บริก๋านหื้อ แล้วก็ภาคก๋างคืน ก็จะเป๋นดนตรี เป๋นอย่างของละอ่อนเขา ละอ่อนวัยรุ่นเขา อันนั้นก็ดนตรีเป๋นภาคบันเทิงนะ ของละอ่อนเขา ศรัทธาญาติโยม ใผตี้จะฮับเป๋นสังฆทาน ชุดละ 300 บาทเน่อ ถ้าใผจะฮ่วม อันนี้อาตมาบ่ได้บังคับขับจ๋ำนะ บ่ได้บังคับศรัทธาญาติโยมนะ ใผจะฮ่วมเต้าใดก็ได้ อาตมาบ่ได้ว่า แต่ว่าถ้าจะเอาเป๋นชุดเนี่ยก็ชุดละ 300 บาท เป๋นสังฆทาน นี่ก็ ถ้าเป๋นภัตตาหารเพล ชุดละ 500 บาท หรือว่าจะฮับโฮงตาน จะฮับเป๋นโฮงทาน เลี้ยงข้าวน้ำโภชนาอาหาร เลี้ยงก๋วยเตี๋ยว ข้าวซอย ขนมเส้น ต๋ำส้ม อะหยังต่างๆ ก็แจ้งมาตี้อาตมาได้ แจ้งตี้อาตมาได้ 089 214 0135 089 214 0135 หรือว่า 083 761 1775 083 761 1775 อาตมาจะปิดคอร์สก็วันตี้ 30 มีนาเน่อ วันตี้ 30 มีนาอาตมาก็จะปิดคอร์สละ ถ้าศรัทธาญาติโยมจะฮ่วมทำบุญก็ยังตานอยู่ ตานอยู่ ตี้เพิ่มเติมเสริมต่อมาก็มีแม่แดงรัตนาพรหมจายา ป้าข่อยใต้ แม่อุ๊ยบาง ปัญโญนันท์ แม่อาตมา แม่ศรีธรเปรมจิต กับแม่สวรักษ์อภิวงศ์ อันนี้ก็สองชุดเนาะ อันนี้ตี้ญาติโยมฝากมา แล้วก็แม่หยังก็แม่บัวลอย แม่บัวลอยตี้ต้าก๊อแม่สวย เปิ้นฝากต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญมา 100 บาท อ่ะ สาธุอนุโมทนาเน่อ อี่แม่ฮอมมา 100 เดี๋ยวเฮาจะไปเซาะหมู่มันแหม 200 หื้อมันปอสังชุดนึ่งเนาะ เดี๋ยวหื้อไปเซาะหมู่มันมาแหม 200 กั๋น เอาหื้อมันได้สังชุดนึ่ง มันบ่ปอสัง หื้อไปเซาะหาหมู่มันตี้ไหนบ่ฮู้นี่ ส่วนของแม่แก้วอวดร่างนั้น อาตมาภาพก็ตางไปเหียเน่อ ของแม่แก้วอวดร่าง วังเหนือลำปาง เปิ้นฮับกับอาตมา แต่เปิ้นมาเสียชีวิตไปเหีย อาตมาก็เลยออกสังตางเปิ้นไปเหีย เอาตานหื้อแม่แก้วอวดร่าง เนี่ยยายมันน่ะเนาะ เปิ้นฮับแล้วเปิ้นบ่ได้ตาน มันก็ขำใจ๋ เปิ้นวิญญาณเปิ้นก็จะไปบ่ดีหะเมาะ เฮาก็เลยว่า เอ้า เฮาฮับ เฮาก็เลยออกตางเปิ้น แล้วเอาจื้อเปิ้นออกเหีย เป๋นจื้อแม่แก้วนั่นนะ วังเหนือลำปาง แม่ศรีศรีหมวดเกล้ามาละ แล้วก็มีใผแถมพ่องนี่ฮะ อาตมาภาพก็ มันจั้งลืมนะ ถ้ารายจื้อใผตกหล่นก็แจ้งอาตมามาเน่อ โหยแม่รออี้น่ะเนาะ ถ้าใผจะฮับอยู่ก็ยังได้อยู่นะ แจ้งกับอาตมาได้ อี่แม่จะฮับเป๋นโฮงตานได้เลย อี่แม่จะฮับเป๋นขนมได้ อี่แม่จะห่อข้าวต้ม ห่อขนมไปก็บ่เป๋นหยังซ้ำดี แม่จะห่อ หุ้ย แม่จะห่อขนมจ๊อกเน่อ แม่จะห่อขนมหลวงเน่อ ศรัทธาญาติโยมฮู้จักขนมหลวงก่อ ขนมหลวงก็คือขนมหยัง ขนมซอดไส้อะ แม่ฮู้จักขนมซอดไส้เนาะ คนเฒ่าแต่ก่อนเปิ้นฮ้องขนมหลวงนี่โล นี่หยังเปิ้นฮ้องขนมหลวง อันนี้อาตมาก็บ่ฮู้เหตุผลคนใด คนเฒ่าเปิ้นว่าอั้น เปิ้นฮ้องขนมหลวง ขนมหลวง อาตมาก็บ่ฮู้ว่า เปิ้นฮ้องมันเยียะหยัง เปิ้นฮ้องขนมหลวง แต่ในปัจจุบันนี้ กำว่าขนมหลวงนี่บ่มีใผฮู้จักละ คนจะฮู้จักก็ขนมซอดไส้นะ ตี้มันมีสองห่ออะ สองห่อละหางมันกิ๊บติดกั๋นเนี่ย หางตองมันกิ๊บติดกั๋นนะ เนาะ ขนมซอดไส้นั่นนะ ตี้หางตองเขาเอาแม็กเขากิ๊บติดกั๋นนะ ปะเลอะปะเต๋อ เปิ้นเต๋อขาย เปิ้นเต๋อห่อขาย ปะเลอะปะเต๋อ คนแต่ก่อนฮ้องว่าขนมหลวง ขนมหลวงเนาะ หรือว่าใผจะมา อี่แม่จะมานี่เน่อ ออกโฮงตานบ่าม่วงฝานเน่ออาจ๋ารย์ เหมาะกะ บ่าผางดองเน่อ ซ้ำเหมาะ บ่าผางดองนี่นะ จังบ่าเดี่ยวมันเป๋นบ่า มันบ่ใจ้บ่าผางไปเหียละ บ่าเดี่ยวมันเป๋นบ่ายมซิบไปเหีย มันบ่ใจ้บ่าผางไปเหียละ มันเป๋นบ่ายมซิบไปเหียเนาะ บ่าผางแต๊ๆ นะ มันก็เหมือนเดียวกั๋นนั่นนะ แต่บ่าผางมันหน่วยน้อย บ่าผางหน่วยน้อย บ่ายมซิบนะมันหน่วยใหญ่ และบ่าดัน บ่าดันซ้ำหน่วยน้อยเหลือบ่าผางเมาะ บ่าดันนั้นส้มขนาดเน่อ ตี้เปิ้นฮ้องตะลิงปิงนั่นนะ ตี้เขาฮ้องว่าหน่วยตะลิงปิง หน่วยตะลิงปิงนะ หน่วยบ่าดันนะ ตางภาคอีสานปู้น เปิ้นนัก ตางเฮาไปหล่อๆ กิ๋นนะ โคตรส้ม มีในมันหั้นหมดอะ ส้มในบ่าดัน ใผจะฮับไปส้มร้อยแปด ใผจะฮับอะหยังก็ติดต่ออาตมาได้ บ่ว่าจะเป๋นข้าวหนม หรือว่าไปจ๋นเถิงของกิ๋น ฮับกับอาตมาได้เน่อ อาตมาจะปิดคอร์ส วันนี้วันตี้หยังแล้ว วันตี้ 5 แล้ว ก็เหลือ 25 วันได้เนี่ย ศรัทธาญาติโยมว่า เหลือเวลา 25 วันได้นะ ถ้าใผจะนี่ก็แจ้งกับอาตมาเน่อ ใผจะฮ่วมก็แจ้งกับอาตมาเน่อ แล้วก็ อาตมาก็จะปิดคอร์สในวันตี้ 30 ปิดฮับละ วันตี้ 30 ก็มีเต้าใดก็เต้าอั้นนะเน่อ มีเต้าใดก็จะทำบุญกั๋น แต่ว่าทำบุญนี่ตึงบ่เปลี่ยน 2 วันเนี้ย ก็คือทำบุญบ่เปลี่ยน แต่ถ้าญาติโยมจะฮ่วมก็ฮ่วมมาก่อนเถิง 30 มีนาเนาะ 30 อาตมาก็จะปิดละ ก็ 30 นี่ก็ต้องเกียมพร้อมละ อะหยังต่างๆ เนาะ ใผตี้บ่สามารถจะมาได้ ตัง 104.50 เมกะเฮิรตซ์ โดย อำนวยก๋านของต้านอาจ๋ารย์ต้านพระครูวิสุวัฒน์ วรกิจโจ ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน จะได้นำเครื่องคาราวานถ่ายทอด ไปถ่ายทอดเสียงหื้อศรัทธาญาติโยมได้ฟังกั๋น ใน เปิ้นจะไปตั้งตั้งแต่ 31 ก็คงถ่ายทอดวันงานก็คือจะเป๋นวันตี้ 1 เมษาเนาะ แต่หื้อเปิ้นมาตั้ง หื้อเปิ้นมาอย่างเรียบร้อยเลย 31 นะ เปิ้นจะมา อาจ๋ารย์วิสุวัฒน์ วรกิจโจ เปิ้นก็ว่าจะไปถ่ายทอดหื้อ ตุ๊ปี้ตะวัน ตุ๊ปี้หนุ่ม ก็เปิ้นก็จะไปถ่ายทอดหื้อ ขอขอบคุณอนุโมทนาตวยนะครับ งานอาตมาก็แล้วไป ทีนี้ ขอบคุณตี้คนบอกตี้ตวยกั๋น ก็อนุโมทนากับเจเจเน่อ เจเจก็ว่า เปิ้นน่าจะมีก๋านถ่ายทอด ก็เลยติดต่ออู้ตังเจ้าอาวาส แล้วก็อู้ตังต้านอาจ๋ารย์ต้านพระครูสมุ เปิ้นก็ฮับตุ๊ปี้ตะวัน ตุ๊ปี้หนุ่ม เปิ้นก็พร้อมตี้จะมา อนุโมทนาตวยเน่อ แล้วก็ศรัทธาญาติโยมตะกี้ อาตมาจะบอกสัปดาห์นี้เป๋นสัปดาห์สุดท้ายแล้วนะ สำหรับต้านตี้จะฝังเกือ สุดท้าย ท้ายสุดแล้วเน่อ ก็คือติ๊ดหน้าไป อังคารหน้าไป อาตมาจะไม่ว่าแล้ว เพราะว่าวันเดือนหกจะออกนี่แล้ว พอเดือนหกออกค่ำก็เปิ้นจะฝังเกือแล้ว เฉพาะเดือนหกออกหนึ่งค่ำเท่านั้น เดือนหกเหนือ เดือนสี่ใต้ เดือนหกเหนือ เดือนสี่ใต้ แล้วญาติโยมตี้ด่าอาตมาเมื่อปี๋แล้วจะไปมาด่าอาตมาแถม เนาะ อู้หื้อเข้าใจ๋ แบเบอจ๋นเข้าใจ๋แล้วนา จะไปมาด่ากั๋นแถม เฮ้อ ว่าเอี้ยนี่ ถ้าโยมด่าอาตมาแถม แสดงว่าโยมบ่ใจ้คนเมืองแต๊ เฮ้อ เนาะ อาตมาตึงว่าเอี้ยหลู อาก๋านฝังเกือนี่นะ ศรัทธาญาติโยม เปิ้นคือก๋านลมหลวง ก๋านพายุ ก๋านลูกเห็บ ก๋านอะหยังต่างๆ ตี้มันบ่ดี สิ่งตี้มันบ่ดีจะมากวน จะมาทำลายบ้านทำลายเมืองของ จะมาทำลายบ้านทำลายจองของเฮา แล้วก็เรือกสวนไร่นา ต้นลำไย ต้นบ่าม่วง บ่าป๊าว บ่าลานอะหยังของเฮา เปิ้นก็จึงมีก๋านโบราณก๋าล เปิ้นก็มีก๋านฝังเกือ เปื้อว่าคนโบราณเปิ้นว่าเอาเป๋นก๋ำแปงเกี้ยว ปกป้อง ลมหลวง พายุลูกเห็บต่างๆ บ่หื้อได้มา หื้อมันไปไก๋ๆ ไปป่าหิมพานต์ปู๊น ไปไก๋ๆ ควบจักรวาลปู๊น นี่ เปิ้นก็จึงมีก๋านฝังเกือต๋ามโบราณเจื้อไว้ วันนั้นวันเดือนหกออกค่ำนะญาติโยม ใผจะทำเมื่อเจ๊าก็ได้ เวลาไหนก็ได้ตลอดทั้งวัน เฉพาะหนึ่งค่ำนั้นเท่านั้นนะ เฉพาะวันตี้หนึ่งค่ำเท่านั้น ญาติโยมจะไปหัวใส จะไปเอาจื้ออาตมาไปขาย ว่าอาตมาทำ บอกว่าทำได้ทุกเมื่อ บ่าใจ้ บ่าใจ้ อาตมาทำได้ อาตมาได้บอกไว้ แล้วก็ครูบาอาจ๋ารย์เปิ้นก็บอกไว้วันเดียวเท่านั้น บางคนหัวใส ฮู้กว่าอาตมาก่อน ก็อาจ๋ารย์ว่าทำได้ทุกวัน มันบ่าใจ้ บ่าใจ้ บ่าใจ้ เฮาตึงจะยืนยัน นั่งยัน นอนยัน ว่ามันบ่าใจ้ เปิ้น โบราณกาลเปิ้นบอกว่าวันเดือนหกเหนือ หรือว่าเดือนสี่ใต้ขึ้นหนึ่งค่ำเท่านั้น อันนั้นแหละ คือจะเป๋นวันตี้ฝังเกือ ปี๋นี้มันมาก่อนเปิ้น ตี้ก๋ำแพงเพชรกาตี้หยังวันนั้น ยังบ่เถิงเดือนหกเตื้อ หวดหื้อเมียกล้วยไข่เปิ้นลงเป๋นแป ก๋ำแปงเพชรนะ เปิ้นปลูกกล้วยไข่ลูก กล้วยไข่ลงเป๋นแปว่ะ ก็โทรมา อาจ๋ารย์ อาจ๋ารย์ยังบ่บอกฝังเกือหื้อเวยๆ หยัง กล้วยไข่เจ้าเมีย โอ้ ก็มันไปฮู้ เปิ้นบอกว่าเดือนหกออกก่อน มันมาก่อนนะอาจ๋ารย์ โอ้ นั่นมันก็บ่จ้างจะว่าแล้วเนาะ มันมาเหียก่อนนี่ กล้วยไข่เจ้าลงเป๋นแปปู้ว่ะ เออ เอ้ย เออ ปลูกใหม่แม่ กล้วยไข่มันจะเหมิน ปลูกไปก็เดี๋ยวมันก็เป๋นละ กล้วยมันต้องปลูกได้เรื่อยๆ เนาะ อันนี้ก็ ศรัทธาญาติโยมก็ขุดนะ ขุดสี่มุมของบ้าน สี่มุมของสวนของญาติโยมนี่นะ ขุดสี่มุมเน่อ โดยขุดทิศตะวันออกเหียก่อน แล้วก็มาขุดทิศตางใต้ แจ่งตางใต้ แจ่งวันออกเหียก่อนนะ ขุดแจ่งวันออกก่อน แล้วก็ขุดแจ่งตางใต้ ขุดแจ่งวันตก แล้วก็ขุดแจ่งเหนือ เข้าใจ๋เนาะ สี่มุมบ้าน หรือว่าสี่มุมของเรือกสวนไร่นาของญาติโยมนี่นะ เอ๊ะ มันเป๋นซีเมนต์ไปหมด มันล่างเหลือตี้ดินว่างอยู่หน้อยก้าแม่ เฮาขุดอ่องม่องหน้อยบ่ได้ลอ เออ ขุดอ่องม่องหน้อยบ่ได้นี่ มันก็ล่างว่ามีอยู่ก้าเนาะ ตี้ดินว่าง แต่ถ้ามันบ่ว่างก็ เดี๋ยวอาตมามีวิธีหื้อ อันนี้ก็ เสร็จแล้วก็ปั๋น แบ่งเกือมาสี่ปุ้น สี่ก๋ำ ก็เอาจ่อมทิศตะวันออกเหียก่อน เอาจ่อมทิศตะวันออกเหียก่อน จ่อมทิศตะวันออกก็หื้อบริกรรมว่า อิ นะ อิ ก็คืออิติปิโสภควานั่นนะ เอาก้าหัวใจ๋มันปอละ อิ แล้วก็ฝัง เอาดินกบลงตี้หลุม เป๋นก๋านเสร็จพิธีแจ่งตะวันออกนะ ฝังละ แล้วก็มาแจ่งใต้ ก็จ่อมแจ่งใต้ ก็บริกรรมว่า สวา สวอา สวา สอเสือ วอแหวน สระอา อ่านว่า สวา สวา หมายถึง สวากขาโต ภควตา ธัมโม ก็คือเอาหัวใจ๋สำคัญปอละ สวา แล้วก็เอาดินถมลงไป แล้วก็มาแจ่งตะวันตก ทิศตะวันตก หื้อบริกรรมว่า สุ แล้วก็จ่อม เอาเกือจ่อมลงไป ตี้ม่องอะนะ ตี้ม่องอะนะ หลุมม่องอะนะ แล้วก็กบดินลงไป แล้วก็ แล้วก็ทิศเหนือ ทิศเหนือนี่ว่ารวมกั๋นเลยเน่อ ทิศเหนือว่ารวมกั๋นเลยว่า อิสวาสุ อิสวาสุ แล้วก็เอาดินถมลงไป เป๋นอันเสร็จพิธีฝังเกือ ถ้าญาติโยมอยู่ตังในเมืองในเวียง โอ้ ตี้ว่างมันบ่มี ตี้ดินมันบ่มีอาจ๋ารย์ ก็บริกรรมว่า พุทโธตะ ธัมโมตะ สังโฆตะ อี้เน่อ เป๋นก๋านตะลม พุทโธตะ หื้อใส่โอม กำว่าโอมก่อนเน่อ โอมพุทโธตะ โอมธัมโมตะ โอมสังโฆตะ เปื้อก๋านลมหลวง เฉพาะตี้บ้านตี้มันบ่มี มันบ่มีตี้ว่างจ๋นได้จ๋นเป๋น ในเวียงกาหยังกามันบ่มีตี้ว่างเลย มันเป๋นก้าซีเมนต์ มันเป๋นก้าคอนกรีต ก็หื้อบริกรรมว่า โอมพุทโธตะ ธัมโมตะ สังโฆตะ แล้วก็เป่าใส่มือ ขว้างไปยังทิศตังสี่ ขว้างไปยังทิศตังสี่ เปะเอาใส่มือแล้วก็ตะไปในทิศตังสี่ อันนี้ก็จะจ้วยได้ จะจ้วยได้สำหรับลมหลวงเนาะ แล้ว ถ้าเกิดว่าวันไหนตี้ต๊องฟ้าขมุกขมัว วันไหนมันเป๋นดำๆ แดงๆ เอ๊ะเนาะ ฟ้าขลึ่งขลึ่ง ฟังเสียงฟ้าฮ้องบ่ปกติ ฟ้าฮ้องถึงทัง ถึงทัง ถึงทัง หื้อเข้าใจ๋ได้เลยว่าลมก่ำลัง พายุก่ำลังมา ถ้าขลึ่งธรรมดานี่บ่เป๋นหยังนะ หื้อฟังจากต๊องฟ้า ฟังว่า ปะโธ่ อึดอัด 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 หื้อเข้าใจ๋ได้เลยว่าลมก่ำลังมา หื้อเป่าใส่มือโดยด่วนเน่อ ญาติโยมบริกรรมตั้งนะโมก่อน ตั้งนะโมก่อน จะไปกั๋วเตื้อ เพราะมันยังมาไก๋ เฮาฟัง เอ๊ะ วันนี้มันเป๋นท่า ลมทึ่งทั่ง ทึ่งทั่ง ฟ้าฮ้องอืออา อืออานะ ระวังหื้อดีเต๊อะ ลมจะมา หื้อตั้งนะโมสามจบ แล้วก็บริกรรมคาถานี้ว่า อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร แล้วก็เป่าใส่มือแล้วหะขว้างไปยังทิศตังสี่เหมือนกั๋น เออ หะไป ขว้างไปยังทิศตังสี่ ขว้างติ๊กๆ อะ ขว้างติ๊กๆ ขว้างติ๊กๆ อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร ขว้างติ๊กๆ หรือว่าญาติโยมจะใจ๊คาถาหลวงปู่ทวดก็ได้ โอมนะโมโพธิสัตโต อาคันติมายะ อิติภะคะวา ก็ได้ เป่าใส่มือแล้วก็ขว้างไป ขว้างไป เป่าติ๊กๆ ขว้างติ๊กๆ มันอืออา อืออา หื้อฟังหื้อดีเต๊อะ ถ้าว่าลมจะมาฟังมัน เฮาผ่อดำๆ แดงๆ แล้วผ่อบ่เป๋นท่าละ เสียงฟ้าฮ้องดังอืออา อืออา หื้อเข้าใจ๋ได้เลยว่า ลมก่ำลังจะมา เข้าใจ๋ เป่าใส่มือ ตั้งสติหื้อดี จะไปรอหื้อมันมา ถ้ามันมาแล้วตั้งสติบ่ได้ละ เผือกจ๊างดำ จ๊างเผือกจ๊างดำเนี่ย ขะลงข้องข้างจ้วยกั๋น จ้วยกั๋นน่ะ สุมาเต๊อะ ขี้ก็ดีขี้ ตดก็ดีตด มันกั้งลอ เอาไหนมันได้ไหนลอ มันจะไปกั้งไปจ๋วงเฮาผ่อละ วันนี้สีต๊องฟ้าบ่เป๋นท่า ฟังเสียงอืออา อืออา มาแต่ไก๋ ตั้งนะโมเหียสามจบ แล้วก็อย่างตี้อาตมาว่า โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร หรือว่าญาติโยมจะใจ๊คาถาหลวงปู่ทวดก็ได้ โอมนะโมโพธิสัตโต อาคันติมายะ อิติภะคะวา เป่าใส่มือ จะเอาบทใดบทนึ่งนะ หรือว่าจะควบกั๋นก็ได้ เป่าใส่มือแล้วขว้างไปยังทิศตังสี่ ขว้างจ๋นกว่าเสียงอืออา อืออา มันจะหาย จ๋นกว่าเสียงตี้ฮ้องอืออา อืออา มันจะหาย ขว้างไปติ๊กๆ ขว้างติ๊กๆ เป่าขว้าง เป่าขว้างไปทิศตังสี่ติ๊กๆ อะ เอาจ๋นเสียงนั้นมันสงบลง แสดงว่ามันมาตางเฮา เนาะ ญาติโยมกึ๊ดอะหยังบ่ได้ เอา อาจ๋ารย์ มันยาวล้ำไป ก็หื้อเอาคาถาจบธรรมเน่อ โอมเสด็จ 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 เป่าใส่มือก็ขว้างไปเหมือนกั๋นนะ เป่าใส่มือขว้างไป จ๋นกว่าเสียงตี้อืออา อืออานะ มันจะหาย ญาติโยมก็คงเข้าใจ๋เนาะ อันนี้ก๋านลมนะ เฮาผ่อว่า เอ๊ะ วันนี้ต๊องฟ้ามันเป๋นท่า เฮ้ย สีดำๆ แดงๆ มัวขมุกขมัวเนี่ย แล้วก็ฟ้าฮ้องผิดปกติ ฟ้าฮ้องขลึ่ง แล้วก็ฟังเสียงอึดอัด อึดอัด หื้อเข้าใจ๋ได้เลยว่านั่นแหละ ลมหลวงก่ำลังจะมา ตั้งสติแล้วก็เป่าใส่มืออย่างตี้อาตมาว่าขว้างติ๊กๆ เป่าขว้าง เป่าขว้างไปติ๊กๆ อะ เนาะ อันนี้ก็ป้องกั๋นลม บ่หื้อได้มาตางบ้านเฮา จังมันเอาไหนบ่ตานน่ะญาติโยม นึ่งมันมาเมื่อคืน สอง มันมาแบบม้ามืด ปี๋ตี้แล้วอาจ๋ารย์ยังเสียลำไยไปต้น มันมาอย่างม้ามืด มันบ่ได้อืออาอืออานี่ มันอยู่ๆ มันก็มาบั้ง เฮาเอาไต่ก็บ่ตานน่ะ เมียลำไยเฮาไปละต้น อาจ๋ารย์สอนเปิ้นไปยัง อาจ๋ารย์เสียลำไยไปสองต้น ก็เนี่ยยายมันมาม้ามืดแล้วไปอะ มันบ่ได้อืออาอืออานะ มันบ่ได้หื้อเฮาตั้งตั๋ว มันก็เน็ตเหมือนกั๋นนะ เออ มันก็เน็ตเหมือนกั๋น อย่างตี้บ้านอาตมาหั้นนะ ลุงเปง ลุงเปงนี่เกียมปืนไว้เลยอะ ถ้าหันเป๋นโลมมายิงบั้ง หันเป๋นโลมมายิงบั้ง เออ ลุงเปงนี่จะเกียมไว้หั้นนะ กู้ปี๋อะ แพ็ดไว้เลยอะ ยิงโลมนะ เออ แล้วก็ อันนี้ก็คือก๋านลมหลวงต่างๆ ตี้อาตมาได้บอกเนาะ โอ้ย แต่เจ๊ามันก็บ่มีอาก๋านนะ ศรัทธาญาติโยม พอเฮาอู้ไปอู้มา มันอย่ามาคันคอยุบยุบยุบ อย่าเปิ้นมาเหยื่อข้าวพอก เออ มันแกล้งนะ เออ มันเป๋นมารชนิดนึ่งเหมือนกั๋นนะ เมื่อเฮาบ่อู้มันก็บ่เป๋นหยัง เฉยๆ พอเฮาตั้งท่าอู้มาเอาละ คันคอยิบยับ ยิบยับ ยิบยับ กำเดียวก่อนเน่อ หลังจากตี้พักช่วงก่อนเน่อ อาตมาจะพ่นยามันจะว่า เออ จะเอายาพ่นเนี่ยกำลอ เพราะว่าฝุ่นละออง อะหยังต่างๆ เนี่ย ศรัทธาญาติโยม อย่างตี้อาตมาว่าไป มันแสบหูแสบต๋านะ แสบแผวคอปุ้น เพราะว่าหยัง เนี่ย PM พีเอิม อย่างตี้เขาว่านะ ค่าฝุ่นมันนักล้ำไป ทำหื้อขมุกขมัวสะอาดคอ ก็เดี๋ยวจบรายก๋านช่วงแรกก็จะพ่นยากำก่อน เออ เออ มันตึงมีสะปะสะปอนสารพันแต่ละอย่างเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยม ส่วนว่ากิ๋นผักขี้เหล็ก วันเดือนหกเป็งเน่อ กิ๋นผักขี้เหล็กนี่ก็วันเดือนหกเป็ง เปิ้นว่าเตี้ยงคืนของวันเดือนเป็งนั้นน่ะ เปิ้นว่าเตวดาจะเอายาปฏิชีวนะ กำว่ายาปฏิชีวนะ เปิ้นว่าจะเป๋นยาวิเศษ ยาติ๊บยาจ๋น เปิ้นจะเอามาใส่ไว้ตี้ต้นผักขี้เหล็ก ฉะนั้น ญาติโยมก็ต้องไปเก็บ เมื่อเจ๊าวันเดือนเป็งนั้นนะ ยังบ่ได้กิ๋นก็ได้กิ๋นเหียคนยอดก็ยังได้ดี ยังบ่ได้กิ๋นก็กิ๋นเหียคนยอด ยังว่าคนใดบ่มักผักขี้เหล็กก็ไปเลาะต้นมัน อย่างคนบ่กิ๋นบ่าเฟืองนะเนาะ เปิ้นว่ายาบ่าเฟืองนี่ฮักษาโรคนิ่ว บ่าเฟืองฮักษาโรคนิ่ว คนใดบ่มักบ่าเฟืองหื้อไปเลาะต้นมัน ไปเลาะต้นมัน อันนี้ก็เหมือนกั๋น คนบ่มักผักขี้เหล็ก อย่างใดก็ตึงบ่มัก เยียะใหญ่ไปเลาะต้นมัน เปิ้นว่ายามันมีในต้นหั้น ฉะนั้นเปิ้นก็หื้อกิ๋นผักขี้เหล็กในวันเดือนหกเป็ง สะพ่องหัวใสเก็บมาใส่ตู้เย็นไว้ กั๋วบ่ตานเปิ้น เอาไปใส่ตู้เย็นไว้ มันก็มีความหมาย มันก็มอก โยมกิ๋นผักลวกธรรมดา โยมกิ๋นผักลวกธรรมดา แต่ถ้าว่ากิ๋นวันนั้นมันจะเป๋นยาหื้อ อันนี้บ่ใจ้ว่าอาตมาว่าไป เออ ต้านอาจ๋ารย์ เปิ้นกิ๋นวันไหนก็เป๋นเรื่องของเปิ้น ก็ถูกกั๋นนา โยมกิ๋นวันไหนก็ มันก็เป๋นเรื่องของญาติโยมนะ บ่ได้ห้าม แต่ว่าถ้าญาติโยมใค่ได้เป๋นยา หื้อไปเก็บ เปิ้นไปเก็บกิ๋นในวันนั้น เออ หยังอี้ หยังอี้ ถ้าญาติโยมจะกิ๋นนะ วันไหนก็ได้ มันบ่มีปัญหา ถ้าจะกิ๋นผักธรรมดา บ่ต้องก๋านหยูก บ่ต้องก๋านยา ก็กิ๋นได้ทั้งนั้นน่ะ แต่ถ้าว่าจะกิ๋นหื้อเป๋นยา เปิ้นว่าในวันนั้นวันเดียวเต้าอั้นน่ะ เดือนหกเป็ง เข้าใจ๋เนาะ ได้มาด่าอาตมาบ่ได้นะ เออ อันนี้ก็แจ้งกับศรัทธาญาติโยม อ้าว ไปเป๋นป๊อกเป๋นแคงนะ นับจากนี้แหมเดือนป๋าย วันนี้วันตี้ 5 ละ เหลือแถมเดือนป๋ายหน้อย จะเป๋นเทศกาลสำคัญ เทศกาลปี๋ใหม่ ปี๋นี้เปิ้นว่ารัฐบาลจะย้อนยุคอี้นะ เปิ้นว่ารัฐบาลจะย้อนยุค หื้อเล่นน้ำแบบบ่าเก่าได้ จะแต๊บ่แต๊บ่ฮู้เน่อ เปิ้นว่าปี๋นี้เปิ้นจะเปิดหื้อเล่นเต๋มตี้ รัฐบาลจะย้อนยุคหื้อเล่นสงกรานต์ หรือว่าปี๋ใหม่หื้อเต๋มตี้ อันนี้เปิ้นว่าอั้น แล้วปฏิทิน ถ้าฟังต๋ามปฏิทินมัน ฟังต๋ามหนังสือปี๋ใหม่ มันก็เป๋นอย่างเดิมนั่นนะ ศรัทธาญาติโยม มันก็บ่เปลี่ยนแปลง เปิ้นก็ถือเอา 14 สังขารล่อง 15 พญาวัน 16 วันเน่านั่นนะ ถ้าเอาจ๋าต๋ามหนังสือปี๋ใหม่ ต๋ามฉบับใหม่ ต๋ามใหม่ แต่ถ้าเฮาเอาแบบเก่าเฮาก็คือเฮาเริ่มตั้งแต่ 13 ไป เฮาว่า 13 วันสังขารล่อง 14 วันเน่า 15 พญาวัน 16 ปากปี๋ 17 ปากเดือน 18 ปากวัน 19 ปากยาม อันนี้เฮาได้ยึดถือกั๋นมา ตั้งแต่ไหนแต่ไรมาละ อาตมาก็จะเอาเรื่องของปี๋ใหม่แต่ละวันมาเล่าหื้อกับศรัทธาญาติโยม วันตี้ 13 เมษายน เปิ้นฮ้องว่าวันสังขารล่อง วันสังขารล่อง ก็คือนางสงกรานต์แห่หัวป้อไป นางสงกรานต์แห่หัวป้อคือต๊าวมหาพรหม ไปสู่เขาไกรลาส ปี๋นี้สังขารล่องวันเสาร์ ปี๋นี้นะ ปี๋นี้สังขารล่องวันเสาร์ วันตี้ 13 เมษายน ปี๋นี้ขี่หลัง ปี๋นี้ฮู้สึกว่าขี่หลัง ขี่หลังเสือกั๋นเนาะ เหน็บดอกจงกล อาตมาก็บ่ฮู้จักว่าดอกจงกลคือดอกหยัง ปี๋นี้สังขารขี่หลังเสือ มีมือขวาถือมุย อะโล สวกแต๊ มือซ้ายถือค้อนเหล็ก ลุกหนวันออกไปหนวันตก ดอกบะลิหลวงเป๋นพญาดอก ปี๋นี้ เบนหัวไปตะวันตกเน่อ เบนหัวไปตะวันตกตรง ปี๋นี้คนเกิดวันเสาร์จะมี คนเกิดวันศุกร์จะมีเคราะห์ อันนี้เอาต๋ามในธรรมเลยนะ ต๋ามในธรรมเมืองนะ คนเกิดวันศุกร์จะมีเคราะห์ คนเกิดวันเสาร์จะมีโจค ผักกุ่มนาเป๋นใหญ่กว่าผักตังหลาย ผักกุ่มดองนั่นเนาะ ผักกุ่มดองนั่นเนาะ ผักกุ่มนา ขนมจ๊อกจะเป๋นใหญ่ ขนมไข่จะเป๋นพญา ข้าวควบจะเป๋นพญาแก่ขนมแผ่นตังหลาย อันนี้แป๋งเอาเน่อ เออ ปี๋นี้ศรัทธาญาติโยม ห่อนึ่งเป๋นใหญ่กว่าของกิ๋นตังหลาย มันก็เป๋นใหญ่กั๋นเนาะ ห.1 อะ ปี๋ใหม่มันตึงเปิงแล้วเหรอ ห.1 เนาะ เออ ตำรับวันสังขารล่อง เจ๊ามาจะได้ยินเสียงจิบ่าทบบ่าผับ โป้งโป้งป้างป้าง ยิงปืนกั๋นกา บ่าเดี่ยวไปยิงเหี้ยนะ บ่าเดี่ยวไปยิงเหี้ยยิงหายบ่ได้นะ บ้านถี่ตี้เต๋ม มันไปถูกหลังคาเปิ้น อะหยังเปิ้นก็ลำบาก จิบ่าทบธรรมดานี่ก็ปอแล้ว บ่าถ้าไปยิงต้มๆ ต้ามๆ นึ่งมันเป๋นก๋านรำคาญ รำคาญเปิ้น แล้วก็มันไปถูกหลังคงหลังคาเปิ้นก็เดือดร้อน นี่ สมัยแต่ก่อนเปิ้นจะจิบ่าทบ ต้มๆ ต้ามๆ แล้วเปิ้นจะเผาขี้โคกั๋น เผาขี้เยื่อนะ บ่าเดี่ยวเปิ้นห้ามเผา เฮาจิเป๋นพิธีบ่ได้ จิหน้อยนึ่ง เปื้อเอาหื้อสังขารเอาไป หื้อปู่สังขาร ย่าสังขารเอาไป แล้วก็ดับเหีย บ่ต้องเผานักอะ เผาหน้อยเดียว หื้อปู่สังขาร ย่าสังขารเอาไป ปู่สังขาร ย่าสังขาร แน่ บ่าเดี่ยวนี้มันมีล่อง 2 วัน ปู่สังขารล่องวันตี้ 13 ย่าสังขารล่องวันตี้ 14 อ่ะ บ่หื้อได้เหลื่อมล้ำกั๋น ถ่วงน้ำหนัก แบ่งน้ำหนักเต้ากั๋น ปู่สังขารไป 13 ย่าสังขารไป 14 อ่ะ ในวันตี้ 13 นั้นก็ลุกเจ๊ามาก็จะเผี้ยวพัดปัดกวาด เผาขี้โคขี้เยื่อไล่ใส่ ไล่ปัดไล่อะหยังสายใยกระปุ้ง ไล่ปัดสายยงสายใยขี้โคขี้เยื่อ สาลีตี้นอน เอาตึงเอาตากซัก เกียมกั๋นละ ไปเซาะต๋อง ไปเซาะต๋อง แผนกต๋ำข้าวก็ต๋ำข้าว แผนกไปเซาะต๋องก็ไปเซาะต๋อง ต๋องก้วยมันเขียม เอาต๋องกว่าวต๋องเปา เอามาใส่ไว้ห่อนึ่ง เอามาไว้ห่อขนม ป้อจายก็ไปเซาะหยัง เซาะบ่าป๊าว เออ จากไปเซาะบ่าป๊าว อันนี้อู้เถิงตังกิ๋นนะ ไปเซาะหามป๊าว ไว้ห่อขนมพูก แลงมาหน่อยก็ไปเซาะหมู แลงมาหน่อยไปเซาะซื้อหมู เซาะซื้อหมูพ่อง เซาะซื้อควายก๊อกพ่อง เออ ต๋ามตี้เขาจะไปเซาะหา สมัยก่อนนะ สมัยบ่าเดี่ยวนี้มันคงบ่อั้นนะเนาะ สมัยบ่าเดี่ยวนี้ซื้ออย่างเดียว สมัยแต่ก่อนแต๊โล ไปเซาะซื้อควายก๊อก ควายเหลียวนี่นะ เซาะซื้อควายเหลียวมา เซาะซื้อหมู เอามาไว้ เอาไว้บุบพูกเมื่อเจ๊า ตกลงกั๋น ใผจะเอาจิ๊นหมูเต้าใด ขี้ปู้น ลาบวันพูก โอ้ สมัยก่อนนี่มันลาบแต๊โล ศรัทธาญาติโยม โอ้ เกียมข้าวเกียมของ ฝ่ายแผนกต๋ำข้าวก็ต๋ำเน่อ ย่ำมองนะ ย่ำมองหรือว่าครกกระเดื่องนี่นะ ขะล่มท่ม ขะล่มท่มอะนะ มองบางอันก็ขะลึกบึก ขะลึกบึกอะเนาะ มองบางอันก็ม่วน ขะลุงทุง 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 มองบางอันซ้ำม่วน เฮาอยู่ไก๋ๆ ฟังอะ มองบุบ มองบุบ เปิ้นฮ้องว่ามองอะหยังหั้นนะ มองตี้มองบุบนี่นะ มองอันนี้นี่ฟังม่วนน่ะ เฮาอยู่ไก๋ๆ ฟัง โอ้ เปิ้นต๋ำข้าวละหั้น เดือนแจ้งว่าต๋ำข้าวละ มองบุบ มองบุบ ต๋ำข้าวกั๋น ต๋ำข้าวก็จะโกนข้าว เดี๋ยวยอ ยอหัวมองก่อนเน่อ ยอก่อน ยอก่อน ฟั่งต๋ำเตื้อ ฟั่งย่ำเตื้อ อาตมานี่ยังได้ไปลู่ย่ำตวยเปิ้นอยู่นะ ย่ำมองนี่ อาตมานี่ถือว่ารุ่นสุดท้ายอะ ตี้ไปได้ย่ำมองตี้บ้านอาตมาเนี่ยนะ ไปย่ำมองตวยเปิ้น อ้าว เปิ้นโกนข้าวโล โกนข้าว อ้าว ต๋ำได้นี่นะ ต๋ำ ย่ำมองไป อย่างตี้ว่านะ ย่ำมอง จะเอาแป๋งข้าวแคบข้าวแต๋นกา จะเอาข้าวแป้งไว้แป๋งข้าวหนมจ๊อกกา จะเอาข้าวไว้นึ่งกา เนี่ย ในปี๋ใหม่เนี่ย ปะโถ ต๋ำข้าวกั๋นเนี่ย ปะโถ หลายหาบเน่อ เอาข้าวมาเปาะกั๋นตี้บ้านใผมีมองเนี่ย เอาต๋ำข้าว ต๋ำข้าว จ๋ำว่าของใผของมัน จ้วยกั๋นต๋ำนะ จ้วยกั๋น เปิ้นบ่เกี่ยงบ่งอนกั๋นหรอก หดน้ำกั๋นไปตวย เออ ระวังสากมองเปียะเน่อ เออ บรรยากาศ เผลอๆ ก็มานั่งกิ๋นบ่าม่วงฝาน ฝานบ่าม่วงพ่อง ฝานบ่าผางพ่อง ฝานบ่าหลอดพ่อง โอ้ย บรรยากาศเนาะ อย่าบอกใคร สู่กั๋นกิ๋น ต๋ำน้ำพริกอ้อล้อนี่ น้ำพริกบ่าม่วงนะ น้ำพริกอ้อล้อนะ ต๋ำน้ำพริกจิกั๋น กิ๋นแล้วก็ไปจ้วยกั๋น ต๋ำข้าว บ่าเต้าสุกพ่อง สมัยก่อนปลูกบ่าเต้าลูก บ้านอาตมาเขานี่ปลูกบ่าเต้านะ มันจะได้ซื้ออย่างบ่าเดี่ยว ปลูกบ่าเต้า โอ้ เผื่อปี๋ใหม่จับปอดีอะ ส่วนนึ่งไว้ขาย ส่วนนึ่งไว้กิ๋น แขกมากะฮ้องโบ๊ะบ่าเต้าสู่กั๋น เออ เปือกมัน บ่หื้องัวก็หื้อไก่ ฮะ มันได้ขว้างหรอ บ่าเต้าเนี่ย โอ้ เป๋นบรรยากาศม่วน แป๋งข้าวแคบ แป๋งข้าวแต๋น แป๋งข้าวแคบ แป๋งข้าวแต๋น โอ้ บ้านไหนแป๋งข้าวแคบข้าวแต๋นกั๋น แป๋งก็บ่ไว้ดีเหีย เขาขี้หดน้ำกั๋น คนสมัยก่อนหดน้ำก็ ปะโถ ศรัทธาญาติโยม ถือว่าเล่นเกินน่ะ สมัยก่อน เสียได้ไล่กั๋น ไล่แต๊ไล่ว่า ยอมหื้อมันหดเหียก็ได้นะ บ่หื้อ กั๋ว เปื้อแล้วยับกั๋นมาหล่อน้ำกา มัดกั๋นกา เออ มัดกั๋นติดเสา สมัยก่อนบ้านจองจะมีเสาแหล่งหมาหรอ เปิ้นฮ้องเสาแหล่งหมา คือเอาไว้อิงรถถีบบ่าวกา เอาไว้หยังกา เสาแหล่งหมา หมามันถึงไปนอนซื่อหั้นน่ะหรอ เปิ้นฮ้องเสาแหล่งหมา ยับกั๋นได้มัดติดเสาแหล่งหมากา มัดติดเก๊าป๊าวกา ตี้บ้านอาตมามีคนนึ่งจื้ออุ๊ยปา อุ๊ยปานี่หันมันตั๋วน้อยอะนะ ถ้ามันได้ยับใผหล่อน้ำแล้วนะ เฮาจะสวัดหื้อมันตกนะ มันตึงบ่ตก แข็งแก๊กอะ อุ๊ยปานี่นะ ปะโถ หันตั๋วมันน้อยนะ ก็ได้จะสวัดมันตกเลยนะ ก็มันได้ยับเฮาแล้วมันได้ก๋ำสองแขนเฮา ลากเข้าเก๊าป๊าวเลยนะ สวืดมาหื้อตึกเต๊อะ มันตึงบ่ตก แข็งแก๊กอะ หันว่าตั๋วมันน้อยอะ อุ๊ยปาเนี่ย สมัยอาตมาก็เป๋นละอ่อนเนาะ ยับหล่อน้ำ มัด เอาน้ำเข้าหล่อ เอาด้งเข้าหวี เออ หนาวแต๊นี่ ศรัทธาญาติโยมแต่ก่อน บางคนก็เกินเขา เอาหม้อส้มเข้าป่อย เอาหม้อส้มเข้าป่อย เจ้าเฮ้ย เล่นกั๋น เล่นน้ำเล่นหนองกั๋น พ่องก็เล่นมอนซ่อนผ้า พ่องก็เล่นบ่าบ้า พ่องก็เล่นบ่ากอน พ่องก็เล่นกระป๋อง เล่นอี่โจ้ง เล่นอี่โจ้ง บ้านอาตมาภาพเนี่ยนะ ถ้าว่าเถิงเดือนมีนามาเนี่ย แต่ก่อนนะ เมื่ออาตมาเป๋นละอ่อนจ๋นเถิงเป๋นบ่าวนี่ บ่าย 3 โมง 52 นาที เมื่อเป๋นละอ่อนเถิงเป๋นบ่าวนี่ เอาแต๊ละ ตี้บ้านอาตมานะมันเป๋น บนหัวหั้นมันเป๋นเหมือง น้ำเหมืองมีหั้นหรอ เขาตั้งโฮงกระป๋องน้ำเหมืองหั้น บ่าเดี่ยวนี้มันเป๋นร้านปทุมทิพย์เก่า บ่าเดี่ยวนี้มันเป๋นร้านขายพืชพันธุ์ของเจ๊ต้อม เจ๊ต้อมลูกเจ๊ปทุมทิพย์เนาะ บ่าเดี่ยวเปิ้นเอาแป๋งขายผลไม้ต่างๆ ผลิตผลไม้ ผลิตขนมต่างๆ เปิ้นฮับซื้อบ่าม่วงกาหยังกาตี้หั้น แต่ก่อนเป๋นหั้นเป๋นเหมืองหรอ เขาไปตั้งโฮงกระป๋องนั่นนะ ขว้างกั๋นป้องแป้ง ป้องแป้ง สามบ่าลงเจ็ด เขาใส่กั๋นนะ ใส่กิ๋นกั๋นนะ สามบ่าลงเจ็ด หาว่ากำเดียวล้างมา สะพ่องสามลูก บ่เข้ากระป๋องสักลูก ติดผ้ากั้งบ่ม บ่ม โอ้ มันม่วนนะ เล่นอี่โจ้งพ่อง เล่นหยังพ่อง บ่าวก็เอาหัวลีไปเป่าพ่องเนี่ย หัวลีลมนี่นะ เปิ้นฮ้องว่าหีบเพลงหรือว่าเมาส์ออร์แกนน่ะ ตี้เปิ้นเอาเป่าแล้วหูดปากไปมาไปมา แฟ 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 นั่นน่ะ เออ ฮู้จักเนาะ ญาติโยมฮู้จักหัวลีเนาะ แฟ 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 เนี่ย ตี้เปิ้นจะเป่า บ่าวเป่าม่วนเนี่ยนะ ฟังเสียงผิวลม ม่วน บ่าวสีสะล้อหยอกสาวกา สาว สาว เออ เขาสีได้ไหนหมวะ เอาไปกำอู้นะ งามแต๊ ฮะ สาว สาว กิ๋นข้าวละกา กิ๋นข้าวกำหยังเนี่ย ใจ๊สะล้อเนี่ยนะ สีนะ สีไปกำอู้นะ ม่วน ศรัทธาญาติโยมสมัยก่อน บ่าวต่างบ้านเตียวมาเอาสะล้อหยอกสาว เออ กิ๋นข้าวกำหยัง งามแต๊ เนี่ย มีแฟนละกาเนี่ย เขาสีสะล้อเอาออกมาเป๋นกำอู้อะ เออ แล้วก็ต่อไปวันเนา วันเนาก็ เปิ้นบ่หื้อนี่เนาะ วันเนานี่เปิ้นก็บ่หื้อแจ้งหื้อด่ากั๋นเนาะ ปากจะเน่า ผัวเมียผิดกั๋น กั้นไว้ก่อน ผัวเมียผิดกั๋นห้ามด่ากั๋นในวันเนา ใผผิดกั๋น ม้ำไว้ กั้นไว้ พุทโธธัมโมสังโฆ กั้นเอาไว้ เพราะบ่หื้อด่ากั๋น ปากจะเน่า แล้วก็จะไปเอาข้าวลงแจ้ จะไปเอาข้าวเจื๊อลงแจ้ จะไปเอาเมล็ดพืชลงแจ้ มันจะเน่า จะไปแจ้เสื้อผ้าไว้ มันจะเน่า เอ อันนี้กำโบราณเปิ้นว่าไว้ อันนี้เปิ้นหมายถึงวันเนา กำเดียวรายละเอียดต่างๆ ก็เดี๋ยวอาตมาจะเอามาเล่าหื้อฟัง เพราะว่าจะเล่าเดี๋ยวนี้มันไม่ทันแล้ว มันไม่พุทราละ ศรัทธาญาติโยม เออ มันบ่พุทราละ มันบ่ตัน กำเดียวอาตมาจะเอาเรื่องปลีกย่อยของวันเนานี้ว่าจะใด กำเดียวก็มาฟังกั๋นต่อเนาะ ในช่วงตี้สองนะ อาตมาพักก่อนเนาะ เออ อาตมาคันคอติ๊กๆ อาตมาภาพขออนุญาตพ่นยา หืดยาขยายหลอดลมกำเดียวก่อน กำเดียวก็เข้าใจ๋ว่าเสียงมันคงจะสดใสร่มโพธิ์ทองขึ้นมาเนาะ กำเดียวเสียงคงจะสดใสร่มโพธิ์ทองขึ้นมา กำเดียวอาตมาขอเวลาพักกำเดียวเนาะ จะไปฟั่งหมุนขึ้นหนีไปไหนเต๊อะเน่อ เดี๋ยวก็ปะกั๋น ขอเจริญปอน ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่ ไม่มี ใครทำดีก็ตายดี ตอนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยม อาตมาก็พักฉันน้ำฉันท่าไป ล่นเข้าห้องน้ำไปพ่นยา ก็ปอดีอยู่เนาะ เสียงก็ปอจะสดใสร่มโพธิ์ทองขึ้นมาพ่องละกะ เออเนาะ อ่ะ เมื่อมาปะกั๋นแล้วก็บ่หื้อเสียเวลา ตะกี้เฮาได้เล่ากั๋นมาเถิงวันสังขารล่องเนาะ แล้วก็วันเน่า วันเน่านี่ก็เป๋นวันกะวันเกียม เกียมข้าวหนม ข้าวแคบข้าวแต๋น ทอดข้าวแคบ จื๋นข้าวแต๋น สมัยก่อนเปิ้นว่าจื๋นเนาะ ถ้ามาอู้กับละอ่อนบ่าเดี่ยวบ่ฮู้ละจื๋น อะไรเป๋นจื๋น จื๋นก็คือทอด ทอดก็คือจื๋น จื๋นข้าวแคบข้าวแต๋น บางพ่องก็ฮิงเอาข้าวแคบ ถ้าข้าวแคบฮิงนี่ เฮาหักจิน้ำพริกต๋าแดงนะ เหมาะเน่อ ศรัทธาญาติโยม ข้าวแคบฮิงนะ ถ้าข้าวแคบทอดบ่ลำ ข้าวแคบฮิงนี่ ข้าวแคบแอนไฟนี่นะ เอาจิน้ำพริกต๋าแดง โอ้ เอาอะไรมาแลกก็ไม่ยอม เหมาะนะ เปิ้นก็จะห่อ โบ๊ะบ่าป๊าวก็แต่เจ๊ามาละลูก เสียงบ่าป๊าวกะเสียงเขียงกะเนาะ เขียงลาบจิ๊นนะ โละละ โละละเนาะ โอ้ พ่องก็เอาน้ำขาวมาตั้ง เอากระแสมาตั้ง ตะ กิ๋นลาบไปตวย หื้อมันกิ๋นข้าวลำ กิ๋นน้ำขาวไปตวยหน่อย ตอยน้ำขาวไปตวยหน่อย เอา กิ๋นลาบลำ เรียบร้อยแล้วก็ขูดบ่าป๊าวแหละ เออ ขูดบ่าป๊าว แม่เฮาห่อขนมเยียะเนาะ แต่ก่อนนะ โอ้ มันเป๋นม่วนเป๋นงานนะ ห่อขนมบ่าวมะเอี่ยว บ่าวมะเอี่ยวพ่อง เอ้า บ่าวเขาฮู้ลอ สาวถูเฮือนเลื่อมไว้ลอ เฮือนไม้นี่ สาวถูเฮือนเลื่อมไว้ มะเอี่ยว เอี่ยวบ้านนั้นผดไปบ้านนี้ เอี่ยวบ้านนี้ผดไปบ้านนั้น จ๋นเถิงข้าวตอนน่ะ ข้าวตอนนี่มันจับปอดี ห่อนึ่งก่ำลังปลดออกมา ลาบคั่วก่ำลังคั่วมา ถ้าม่วนนะ สมัยก่อนม่วน ไปเอี่ยวสาวขายครัวก้า เนี่ย ไปเอี่ยวสาวขายครัว สาวขายครัวปี๋ใหม่ ไปแม่นดอกกั๋นเนาะ แม่นดอกหรือว่าสอยดาวนี่นะ แม่นดอก ได้หยังก็เอาไป ได้โค้ก 1 ขวดนะ เปิ้นเขียนติดลอ โค้ก 1 ขวด เป๊ปซี่ 1 ขวด ไอ้ไวตามิน 1 ขวด หมากฝรั่ง 1 แท่ง เม็ดบ่าเต้า 1 ถุง ฮอน 1 เม็ด บุหรี่ 1 มวน เยียะ เหล้า 1 ขวด เนี่ย มันไปอี้ลอ เปิ้นสอยดาวนะ เปิ้นสอยดาวหรือว่าแม่นดอก ม่วนนะ สมัยก่อนๆ เนาะ โอ้ กิ๋นข้าวน้ำข้าวตอนแล้วบ่ไปขนทราย ต้าทรายมีไหนไปขนเข้าวัดเข้าวา ขนก็ไปตวย หดน้ำก็ไปตวย ม่วนลอ ขนทรายกั๋น อันนี้คือใจ๋ความของวันเนา ถ้าเป๋นภาษาภาคกลางเปิ้นฮ้องว่าวันเนา หรือว่าวันครอบครัว บางทีคนไทยภาคกลางเขา เอ๊ะ ท่านอาจารย์ ทางเหนือนี่เรียกวันเนา มันต้องเป็นวันเนา มันไม่ใช่วันเน่า มันบ่ใจ้ เปิ้นว่าวันเนานั้นเป๋นวันตี้มีป้อจายคนนึ่งนะ มีนิทานเล่าไว้ว่า มีป้อจายคนนึ่ง มีเมียสองคน แล้วก็ไปถูกอาชญาของบ้านเมือง เปิ้นตัดคอมัน แล้วก็มันก็ก๋ำหัวเนี่ย ไปจ๋นหัวป้อเน่า ทีนี้อยู่เมินไปเมินไป เมียมันตึงสองคนเนี่ยต๋ายไป ไปปะกั๋น ก็เลยเอาน้ำไปหดหัวเน่าของผัวเนี่ย เปิ้นจึงฮ้องวันนี้ว่าวันเนา ภาษาภาคกลางว่าวันเนา วันเนาก็คือวันอยู่ตวยกั๋น วันครอบครัว ห่อขนมตวยกั๋น กิ๋นขนมตวยกั๋น กิ๋นหยังตวยกั๋น วันนั้นเป๋นวันอยู่กั๋นพร้อมหน้าพร้อมต๋า ฮ้องว่าวันครอบครัว เนี่ย อย่างอี้ บ้านเฮาฮ้องว่าวันเนา วันอย่างตี้อาตมาว่าตะเกียะ วันเนานั้นห้ามแจ้งกั๋น ห้ามด่ากั๋น ใผมีเรื่องโขดกั๋น ม่ำไว้ก่อน ใผมีเรื่อง พุทโธธัมโมไว้ก่อน อดเอาเหียวัน ถ้าแจ้งกั๋นปากจะเน่า จะไปเอาข้าวเจื๊อลงแจ้ จะไปเอาเม็ดพืชต่างๆ ลงแจ้ มันจั้งเน่า จะไปแจ้ผ้าไว้ มันจั้งเน่า คนโบราณเปิ้นว่าวันนี้เป๋นวันจะไปแจ้ผ้าหยังไว้ เปิ้นฮ้องว่าวันเน่า ต๋อนก๋างคืนก็ยังมีก๋านละเล่นนั่นนะ ขว้างกระป๋องกา อี่โจ้งกา เล่นอะหยัง เล่นบ่าบ้าเข้าถ้ำ เล่นบ่ากอน เล่นหยังต่างๆ เปิ้นก็ยังเล่นกั๋นอยู่ เรื่องเล่นน้ำนี่มันเล่นกั๋น อันนี้คืนของวันเน่า ส่วนว่าวันพญาวัน วันพญาวันนั้น วันตี้ 15 เมษา ตื่นเจ๊ามาก็ไปวัดไปวา เอาตุงไปปัก เจดีย์ทราย ตี้เปิ้นแป๋งไว้ เอาตุงไปปักไว้ ตี้เจดีย์ทราย แล้วก็ตุ๊เจ้าเปิ้นจะสวดพุทธมนต์ ตุ๊เจ้าจะเจริญพุทธมนต์ เรียบร้อยก็ไปกิ๋นตานขันข้าวกา เรียบร้อยก็ไปดำหัวคนเฒ่าคนแก่ ไปตานขันข้าว ไปดำหัวหื้อป้ออุ๊ยแม่อุ๊ย ต๋ามบ้านต๋ามจอง บ่าเดี่ยวนี้เขาเอาคนเฒ่าไปไว้ตี้วัดเลย เอาคนเฒ่าไปไว้ตี้วัด แล้วก็ดำหัวรวดเดียว สมัยแต่ก่อนต้องไปบ้านป้ออุ๊ยแม่อุ๊ย ไปบ้านป้ออุ๊ยแม่อุ๊ยเน่อ บ่าเดี่ยว ไปดำหัว มีบ่าเต้าบ่าแตง มีอะหยังต่างๆ บ่าหลอดบ่าผาง เอาไปตานหื้ออุ๊ย อุ๊ยอย่าปานปอน ข้าวแคบข้าวแตน โอ้ ใผจะขึ้นครูขึ้นบาก็ขึ้นวันนั้นเน่อ ใผจะขึ้นครูขึ้นบา ใผจะเฮียนกระท่องกระถาก็เฮียนวันพญาวันนั้นเน่อ โกนตะวันขึ้น เบี้ยงเบี้ยปันสาม หมากปันสาม เฮียนกระท่องกระถา เปิ้นว่ามันขลัง คนโบราณว่า โอ้ มันขลังแหนะ มันขลัง เฮียนกระท่องกระถาได้สบายมาก วันพญาวัน ไปเอาปอนคนเฒ่าคนแก่ ไปอาบน้ำพระเจ้าพระสงฆ์องค์เณร สละสลงพระสงฆ์องค์เณร บางตี้เปิ้นก็ฟังธรรมต๋อนบ่าย บางตี้เปิ้นก็ฟังธรรมต๋อนบ่าย บางตี้ก็ฟังธรรมเมื่อเจ๊า ก็แล้วแต่สถานการณ์ของตี้เปิ้นทำมา อันนี้วันผญาวัน วันปากปี๋นะก็ ปู๋จาเข้ารถเคราะห์ แล้วก็ปู๋จาบ้าน ปู๋จาเข้ารถเคราะห์ แล้วก็ไปปู๋จาบ้าน แป๋งตะเหลียว ตุ๊เจ้าไปสวดพุทธมนต์ ไปเจริญพุทธมนต์ตี้ใจ๋บ้านต่างๆ เมื่อค่ำมาก็แห่ไม้ก๊ำ สะหลีมหาโพธิ์ แห่ไม้ก๊ำ วันนั้นเปิ้นกิ๋นแก๋งบ่าหนูน วันนั้นเปิ้นกิ๋นแก๋งบ่าหนูน เปื้อว่าโจคหนุนบุญช่วย เปื้อว่าอี้ ไม้ก๊ำก็คือก๊ำอายุก๊ำจะต๋า ไม้บ่าโจค ใบบ่าโจค เปิ้นว่าใบโชค ใบบ่าเคราะห์ เปิ้นว่าป๊นจากเคราะห์ ก๋รรมเคราะห์เวรต่างๆ เอ เปิ้นมีของเปิ้นลอ ใบบ่าโจค ใบบ่าเคราะห์ ใบบ่าหนุน เออ อันนี้ เฮาก็ เปิ้นก็ปู๋จาเตียน ใผตี้จะแป๋งเตียน หื้อป้อหนานเขียนเตียนหื้อ ก็ไปจิกั๋นตี้วัดปู้นเน่อ ไปต๋ามกั๋นตี้วัดปู้น ป้อน้อยป้อหนานเปิ้นจะเขียนเตียน เอาไปปู๋จาเตียนกั๋น ต๋ามเตียน เปื้อสะเดาะเคราะห์ปู๋จาโจค ค่ำมาก็แห่ไม้ก๊ำไป สมัยก่อนแห่ไม้ก๊ำไปตาน บ่าเดี่ยวมีเผียวดนตรี ผู้ศรัทธาญาติโยมว่าไม้ก๊ำนะ แห่ไม้ก๊ำต้องมีเทค มีดนตรี ลำวง บ่าอั้นเขาก็บ่แห่แต๊ บ่มีใผ เออ ตี๋กั๋นก็มีพ่อง อันตี๋กั๋นนี่มันตึงมีเนาะ ตี๋กั๋น มันตึงว่ารุ่นใดอะ แห่ไม้ก๊ำมันตึงตี๋กั๋น แต่ว่า เออ มันห้ามกั๋นบ่ได้ ตึงตี๋กั๋นพ่อง เยียะ ไม้ก๊ำสะหลีมหาโพธิ ไม้ก๊ำสะหลีมหาโพธิ์ วันปากเดือน ปากวันปากยาม หมู่นี้ก็ไล่สุมาคารวะ ป้อหลวงแก่บ้าน ป้อหลวงแก่บ้าน ก๋ำนัน อดีตก๋ำนัน ก๋ำนันปัจจุบัน อดีตป้อหลวง ป้อหลวงปัจจุบัน คนเฒ่าคนแก่ ก็จะไปดำหัวดำเก๊ากั๋น 17 18 19 เปิ้นฮ้องว่าปากเดือน ปากวัน ปากยาม บ่าเดี่ยวนี้ยืดอายุหื้อไปเถิงวันตี้ 30 เมษา เฉพาะดำหัวตี้ว่ายังบ่ได้ดำหัวจะได้ไปเต๊อะ ไปตึงวัน จ๋นเสี้ยงเดือนเมษานั้น อันนี้ก็คือใจ๋ความของปี๋ใหม่ ปี๋ใหม่สงกรานต์ต่างๆ นี้ วันมันม่วนกาบ่ม่วนกา ตี้อาตมาได้เอามาเล่ามาอู้ศรัทธาญาติโยม อันนี้ วันวานยังหวานอยู่เนาะ อันนี้เป๋นวันวาน เป๋นครั้งในอดีต แต่บ่าเดี่ยวนี้มันก็เหลือก้าต๋ำนานตี้อู้กั๋นเต้าอั้นนะ เรื่องมันจะมีอย่างสมัยบ่าเดี่ยว มันจะมีอย่างสมัยแต่ก่อน มันมีละศรัทธาญาติโยม ปี๋ใหม่บ่าเดี่ยวจ๋างจะแลแพะ จ๋างเหลือแก๋งบ่ได้ใส่เกลือก่อน เออ บ่าเดี่ยวนี้นะ ปี๋ใหม่สงกรานต์เนี่ย จ๋างเหลือแก๋งบ่ได้ใส่เกลือก่อน ศรัทธาญาติโยมว่า ผ่อเต๊อะ แต่ก่อนนี่เฮาจะมาตางสายดอยหล่อนี่นะ ย้อนสัก 10 ปี๋หื้อหลังมานี่ แต่ก่อนอาตมามาจัดรายก๋านใหม่ จะมาตางดอยหล่อนี่มาบ่ใจ้ได้ง่ายๆ ฝ่าด่านน้ำมา เขาหดน้ำหดหยังกั๋น ปุ๊ด หาว่างตี้จะได้มาป้อมได้ บ่าเดี่ยวบ่มีหยัง เออ บ่าเดี่ยวบ่มีหยัง เฉยๆ เมินๆ ไหนละอ่อนอย่ามาเหียเสี้ยว เออ เออ สมัยแต่ก่อนเปียะ ลองไขกระจกรถไปว่าเปียะ สัก 10 ปี๋มานี่ บ่าเดี่ยวนี้ซ้ำ โอ้โห จ๋าง จ๋างจ๋นบ่มี แต่ว่ารัฐบาลปี๋นี้เปิ้นว่าจะหื้อคึกคัก จะหื้อย้อนยุคบ่าเก่าอี้นะ รัฐบาล นายกเศรษฐาเนาะ นายกเศรษฐาเปิ้นว่าปี๋นี้จะเอาหื้อมันคึกคักขนาดอะ ปี๋ใหม่สงกรานต์นี่ แต่จะคึกคักอย่างใด จะย้อนยุคไปอย่างขี้เก่าก็ เฮาก็ผ่อกั๋นเนาะ ผ่อกั๋น อันนี้ก็คือใจ๋ความของปี๋ใหม่ ตี้อาตมาภาพได้นำเอามา อู้มาจ๋าในปี๋ใหม่ ปี๋ใหม่ อาตมาก็เอาต๋ำราป้อหมอบุญมีมาเน่อ ใผตี้ว่าเจ็บต๋า วันพญาวันนั่นนะ 15 เมษา ศรัทธาลุกวัดลุกวามาก่อนจะกิ๋นข้าว หื้อหันหน้าไปตะวันออกเน่อ หันหน้าไปทิศตะวันออกแล้วก็กิ๋นส้มป่อย ลืนส้มป่อยไปเม็ดนึ่ง เปิ้นว่าแก้เจ็บต๋าไป 1 ปี๋ อันนี้ต๋ำราป้อหมอบุญมีเนาะ ต๋ำราป้อหมอเสียงหล่อเฮา เปิ้นบอกไว้ ฮะ เปิ้นบอกแล้วเหรอ ศรัทธาญาติโยม โอ้ย บ่ใจ้ ป้อแม่ปี้น้องเนาะ ถ้าใผตี้เจ็บต๋านั้น ป้อหมอจะบอกหื้อเน่อ ลุกวัดลุกวามาแล้วในวันตี้ 15 เมษา วันพญาวัน หื้อกิ๋นส้มป่อยเหียเม็ดนึ่ง จักป้องกั๋นก๋านเจ็บต๋าได้ 1 ปี๋ อันนี้ของดีจากป้อหมอเน่อ ไปละเน่อวะ โอ้ ไปหมออะ ลูกสาวป้อหมอฝากมาความกึ๊ดเติงตวยครับ ลูกสาวป้อหมอเปิ้นฝากความกึ๊ดเติงหา ยินดีเน่อลูกหลาน ยินดีเน่ออี่น้อยเน่อ เอาละเนาะ ศรัทธาญาติโยม อันนี้ก็คือใจ๋ความของปี๋ใหม่ตึงหมดตึงมวล อาตมารวบยอดมา เอามาอู้มาจ๋าว่ามีหยังพ่อง แต่บ่าเดี่ยวนี้ในหนังสือปี๋ใหม่เปิ้นก็มี 3 วันนะ 14 15 16 แล้วอันใดจะถูก ก็อันใดก็บ่มีใผถูก บ่มีใผผิด ศรัทธาญาติโยมจะเอาวันไหนก็ได้ มันมีวันห่อ 2 วันก็ซ้ำดี มันมีวันพญาวัน 2 วันก็ซ้ำดี มันจะบ่ไปเต๋อกั๋นวันเดียว ของกิ๋นมันจะบ่ไปเต๋อกั๋นวันเดียว ของกิ๋นมันจะบ่ไปเต๋อกั๋น มันบ่ไปย่นกั๋นในวันเดียว น้ำจะบ่นองในวันเดียว มันมีหลายวันก็ดีเหมือนกั๋นนะ อาตมาว่า ปั๋นปอนเฮา ปั๋นปอนเฮาบ่ได้อิดดี เนาะ คนปั๋นปอนมันก็บ่ได้อิดตวย พ่องจะตานวันนี้ พ่องจะตานวันพูก เอาตานวันไหนก็ได้ ได้หมด โอเค ต๋ามนี้ เอาละศรัทธาญาติโยมเหย ก่อนตี้จะวางสาย เฮามาเล่นละครสักเรื่องบ่ เนาะ เฮามาเล่นละครกั๋นสักเรื่องวันนี้ เปื้อว่าคลายเครียด ตึงวันนี้มันเครียดเรื่องฮ้อน เครียดเรื่องปัญหาต่างๆ ปัญหารุกรุมเร้า ปัญหาครอบครัว ปัญหาหยังต่างๆ เฮามาแก้เครียดกั๋นดีกว่า โดยก๋านฟังละครสักเรื่องนึ่ง เป๋นละครประกอบเพลงเน่อ วันนี้จะเอาละครเรื่องสาวรถเก๋ง เป๋นจาใด อ้าว ทีมงานลุงอ้ายมา ทีมงานลุงอ้ายมา ยกเวทีหื้อเน่อ ลุงอ้ายนะ ขอสวัสดีคุณผู้ฟังตี้เคารพ โอ้ มาเยอะๆ ลุงอ้ายขายเป็ด มายะ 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 ลุงอ้ายก็จะมาอู้มาจ๋าป้อแม่ปี้น้องเน่อ วันนี้มีละครเรื่องหยังก็เยียะปะกับลูกบ่าวลุงอ้าย โอ้ อู้อย่างใดน่ะ ปะกับลูกบ่าวลุงอ้าย แล้วใผจะไปฮู้กำหั้นน่ะ โอ้โห เนาะ ลุงอ้ายจะมาอู้หื้อฟังเนี่ย ครับ สวัสดีครับลุง ปี้อ้ายโวครับ สวัสดีเน่อ เนี่ย กูว่ามันจะบ่มาเยียะเนี่ย มันยังมาแหมอยู่เนี่ย สวัสดีครับ คุณผู้ฟังตี้เคารพ ทุกๆ สถานี ทุกๆ เครือข่าย มาละครับ วันนี้เสนอละคร วันนี้เอาละครประกอบเพลงเรื่องสาวรถเก๋งมาเล่นหื้อคุณผู้ฟังได้ฟังกั๋น เป๋นจาใดครับ วันนี้เรื่องสาวรถเก๋งจะเป๋นจาใดนั้น เนี่ย ลุงอ้ายฝากบอกไปเนี่ย โอ้ ไปเกี่ยวหยังแฮะ โอ้ เนาะ มันเยื่องบ่เป๋นเยื่องเนี่ย กูว่าเนี่ย จะเอายาอ่อนมาถอนงอกกูหาห้อมเน่อ เอาลูกอ้ายเล่นไป เล่นไป สาวรถเก๋งวันนี้มีเรื่องอย่างใด อัดก้อนมา มาครับ ก็มานี่อู้หื้อฟังนี่ลอ ขี้หมานกา ครับ สวัสดีครับ ไอ้ก้อนโบ ไอ้ก้อนโบครับ เออ เอ้ย ก็แฮม อู้นี่เจ็บๆ ขี้มันได้ยิน ได้ยินแต่ป้อ เออ ก็เสียงนี้คิงก็ฟังเอากะเนาะ เออ ฟังเอากะ ไอ้ก้อนโบครับ หืม ป้อไอ้ก้อนโบ มันบอกคือลูกบ่าวเปิ้นเนี่ยได้เหยียบรถมาตะกี้ครับ มาว่าวันนี้ เออ บ่ต้องโวยเน่อ หื้อไปเถิงเจ๊าๆ เอา แล้วก็มาอยู่นอกนี่ ฮ่อ ตวยมันคิงนี่บ่ไหวบ่เฮ้ยอี้นะ เออ มาหยังลูกอ้าย โอ้ ถ้าไปต๋ามมันนี่นะ หมีอะตับไตไส้พุง เออ ไหลไปค่อนกั๋นเป๋นตี้เป๋นตี้ เออ เออ มาหยัง มันไปโวยย่ำเนี่ย โอ้ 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 จ่ายอะ เออ จ่ายบ่จ่ายกำนี้จะจ่ายกำใด เออ เดี๋ยวมาจะเปลี่ยนเตี่ยวไปสองผืนได้ ถ้าบ่ใส่สะเมิดนี่ต๋ายได้เน่อ ใส่หยังเหรอ ใส่สะเมิด ถูกว่ะเนี่ย โอ๊ย ถูกยังไง ใส่สะเมิดอี้ เปิ้นว่าแพมเพิร์ส อะ ใส่สะเมิด โอ๊ย เขี้ยวมันบ่ครบแหง มันก็ยัง ใส่สะเมิดอี้เนาะ มีสะเมิดนี่จ่าย เปิ้นฮ้องแพมเพิร์สลุงอ้าย เออ เออ บ่ฮู้เน่อ มันว่าเอาต๋ามเขี้ยวมันมีเนี่ยกะ เออ เอา เย้งกับปลาขะจาย เวลาย่อยจนก้น เออ เฮ้ย เอาหล่อนเที่ยงหมดหมอเขี้ยว โอ้ กูไว้กิ๋นยาพ่องกะ เออ เออ กูไว้กิ๋น กูไว้กิ๋นอันจีนพ่องกะเนาะ เออ ว่ากูจะไปกิ๋นหยัง โอ๊ย อันนี้กะยายหอ เอาเล่น เล่น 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 ละครในเรื่องสาวรถเก๋ง ฮ่า ชีวิตของผม มันตุ๊กข์ครับ เอ้ย มีรถถีบล่าเล่เหียก่อน อี่ป้อเหย รถถีบแบบเสือภูขงภูเขาเนี่ยนะ เสือหมอบ บ่มี มีก้าเสือ มีก้าล่าเล่ ลอ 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 มันแปลว่าหยังไอ้ก้อน ลอ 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 รถล่าเล่ ลอลงลิง โละละเละ เหลียวแล่เหลียวแลด มีรถล่าเล่เหียก่อน แต่โอ้ย อาศัยแต๊มันใหญ่ แต่จังอย่างเดียวอะนะ มันขึ้นยากเฮ้ย เออ น้องสาวเฮา หมู่สาวๆ นี่นะ ตีแรกนี่ โธ่ ไอ้ก้อน ไปส่งน้องไปน้ำตกเน่อ นี่นะ เฮาถีบไปลอ เขานั่งซ้อนต๊ายม่วนลอ มีกระดิ่งเหีย ลิ่ง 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 โอ้ ตี้ไหนได้ ไปหันใส่รถเก๋ง กระโดดลงรถถีบเฮา เออ ขึ้นรถเก๋งไปเหียว่ะ เฮาดีดกระดิ่งเข้าใส่อย่างใดก็ได้น่ะ โอ้ ล้ำเหลือไปแก่หาสาวรถเก๋งหมู่นี่นะ เออ แต่ก่อนนี่ขี่รถถีบ หันรถถีบเฮา ถ้าตักเอา ตักเอา บ่าเดี่ยวนี้บ่ยอม เออ หันรถถีบเชิดเนาะ เฮ้อ เอ็น สาวบ่าเดี่ยวเอ็น เอ็นไปเต๊อะนก มันจะต๋ายติดบ่วง เอ็นไปเต๊อะด้วง ลางว่าต๋ายสวรรค์ ด้วงอยู่ในไม้นกบ่าเฮ่ยังหัน จ้างต๋ายสวรรค์ก็นกบ่าเฮ่ ฮึ บุญมาวาสนาส่งก่ำลังได้สักกั๋น ก็หารถเก๋งเนี่ย จะเอาจ๋นว่า รถเก๋งดีๆ สักกั๋นผ่อลอ จะหล่อสาวนี่ จะเอาไปเบิ้ลหน้าบ้านเขากำลอ บ่าเดี่ยวนี้เฮามันตุ๊กข์เฮ้ย บ่าจ้างจะขี่หยังก็มีก้ารถถีบเนี่ยแหละ ฮ่า จะขายควายสักหมู่ จะขายนาสักป่อนดีก้าหาเนาะ ซื้อรถเก๋งยอกหื้อสาวหมู่นี้กำลอ ตุ๊กอกตุ๊กใจ๋ล้ำเหลือนะบ่าเดี่ยวนี้นะ โอ้โห ไปตุ๊กใจ๋อย่างใดบ่าเดี่ยวนี้ ก็สาวน่ะกะ อี่ห่าหมู่น่ะกะ โห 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 เกินไปกะ หาตี้ว่าเอี้ยนี่ อี่ห่าหมู่น่ะ หันหน้านั่งรถเก๋งกะจุ๊ย ทะ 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 อ๋อ ไปตุ๊กต๋าหน้ารถ ตั๋วก็แป๋งตี้ใส่รถถีบกะ แป๋งซ้าเข้าใส่เอาเขานั่ง เขาบ่านั่งแน่ เขาบ่านั่งนะโอ้ย ฮ่า เก๋รถเก๋งกับกระดิ่งนี่คิงว่า จะบอกหื้อคิง กระดิ่งมาลิ่งลิ่งลิ่งนี่นะ เขาตึงผ่อ ทีรถเก๋งแต๊บแต๊บ มากั๋น หล่นกั๋นขึ้น ลู่กั๋นขึ้น ล่าต๋ามล่าตบตี๋กั๋นบนรถเก๋งคิงว่า ขนาดนั้น ขนาดนั้นนะ โอ้ เฮาดีดกระดิ่งเข้าใส่เขาตึงผ่อ เนี่ย หมู่เฮาตังหลาย ถ้ามีแค่กระดิ่งนะ ฮู้ แต่เฮามันโจคฮ้ายเฮ้ย ขอป้อมันได้เงินก่อเน่อ ฮึ ป้อมันก่ำลังว่ารวยก็เปิ้นสะเตื้อกะหา จะยอกสักกั๋นว่าจะเอาอวดสาวหมู่นี้ก่อลอ ฮึ มอกใดหา จะผ่อเขากำลอ แม่ เปียของมันมา เจ้ามันยังฮู้เตื้อนี่ เปียของน้อยๆ แหม อ๋อ ศรัทธาญาติโยมเหย ฟังเพลงสาวรถเก๋งเนาะ ของอี่ป้อ กิมควงแซ่เตียว มันแม่นว่าอาจ๋ารย์ เอ๋ ไปเถียงเตื้อนะ กิมควงแซ่เตียว อันนี้จื้อภาษาจีนเนาะ เพราะว่าเปิ้นเป๋นตึงนัง เปิ้นเป๋นลูกครึ่งไทยจีนนะ จื้อในภาษาจีนเปิ้นว่ากิมควงแซ่เตียว แต่ถ้าอู้เป๋นจื้อไทยก็คือยงยุทธเชี่ยวชาญชัย เน่อ อี่ลู่ ฟังก่อนกะ ฟังเถียงเตื้อกะ จื้อเปิ้นป้อยงยุทธเชี่ยวชาญชัยเนาะ หรือว่าในภาษาจีนว่าป้อกิมควงแซ่เตียว จื้อจีน อันนี้ ป้อยงยุทธเชี่ยวชาญชัยนี่ก็แต่งเพลง โดยผลงานก๋านแต่งของป้อครูสุรพลสมบัติเจริญ แต่งหื้อสาวรถเก๋ง แล้วก็มีเมืองเหนือเฮานี่มีเหมือนกั๋นนะ สุริยายศถาวร ฮ้องเพลงเหมือนกั๋น จื้อเหมือนกั๋น แต่ว่าเนื้อมันจะไปคนละอย่าง เป๋นบทกำเมือง สาวรถเก๋งเหมือนกั๋นนะ สุริยายศถาวร แต่อาตมาเซาะหานะ มันบ่มี อาตมาว่าจะเอาของป้อสุริยายศถาวรมา จะเอามาเปิด มันบ่มี เซาะหาไหนก็ได้ มันบ่มี มีก้าของป้อยงยุทธเชี่ยวชาญชัย ก็เลยเอาของป้อยงยุทธมาเล่นดีกว่าเนาะ สาวรถเก๋งเหมือนกั๋น จื้อเหมือนกั๋น แต่ว่าถ้าเป๋นภาคภาษากำเมืองของป้อสุริยานี่มันจะมีต้อนแยกว่า กระดิ่งบ่ดังฟังบ่ม่วนหู น้องจึงได้ลบหลู่ความฮักของอ้ายอี้นะ อันนี้ของป้อสุริยายศถาวรเนาะ ศรีสมเพชร วงศรีสมเพชร สมัยก่อนๆ 50-60 ปี๋เนี่ย วงศรีสมเพชรก่ำลังดัง เพลงสาวรถเก๋งนี่ก็ดังตวย โดยก๋านขับฮ้องของป้อสุริยายศถาวร คนแต่งน่าจะเป๋นป้อปทุมสีแดงกะฮะ ถ้าว่าจ๋ำบ่ผิดนะ ป้อปทุมสีแดงเป๋นผู้แต่ง น่าจะเป๋นอั้นนะ อาตมาก็หลงๆ ลืมๆ ไป อ่ะ ศรัทธาญาติโยม ว่ากั๋นไป เล่นกั๋นไป ใผจะไปถือไปตือกั๋น คนใดถืออาตมานี่นะ โอ้ย บ่มีข้าวแจ้เน่อ อ้าว เวลาคงเหลืออยู่อีก 14 นาที เวลาเหลือแถม 14 นาที อาตมาจะลองเปิดสายผ่อเน่อ ศรัทธาญาติโยมอยู่ตี้ไหนตังใดก็ลองวางสาย ลองโทรเข้ามา อาตมาจะวางสายนะ 089 214 0135 อ้าว อาตมาจะวางสายเน่อ 089 214 0135 โทรมาเน่อ ลองโทรมา ลองโทรมา ว่าจะใด ถ้าบ่มีก็บ่ว่ากั๋น ถ้ามีก็โทรเข้ามา อ้าว เปิดหื้อแล้วนะ บางเตื้อเฮา หั้น มาละ เจริญปอน เจริญปอน ยายพร อ่ะ ว่ายายพรน่ะ ว่าใด ว่าใดมา ฟังแต่ตี้เนี่ย เออ ฟังตั้งแต่ขึ้นไปดูเนี่ย เออ แต่เดี๋ยวนี้ได้ยินที่กันขึ้นมาดู อันน่ะ เมาเยียะก๋านอยู่ โอ้ เมาเยียะก๋านอยู่เนาะ เจ้า เออ ไปเยียะก๋านแดดฮ้อนนะ เป๋นห่วงเน่อ เยียะในบ้านเนี่ยก่อนนะ เยียะในบ้านเนี่ยเนาะ เจ้า เออ ยายพร ยายพร ฮะ เล่นละครกันเนี่ยเหรอ เออ ม่วนเนาะ เอาไปอันนั้นน่ะ เอาเป็นงานคนจนอยู่แล้ว ของมือถือเป็นหนัง เออ จักรยานคนจนนี่เนาะ เออ เดี๋ยวเซาะหามาเล่นก่อนเน่อ ครับ ครับ เดี๋ยวเซาะหามาเนาะ เจ้า ยินดียายพร เจ้า จ้า เอ้ย จ้า จ้า ยินดีจ้า ยายพร เจ้า ต๋อนข้างก๋ำแปงวัดกดวางเพื่อจิ้ม ยายพร ยายพร มาละ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มาละเน่อ เจริญปอน เออ สายลุง เออ มาใหม่ โอวาแปะมือใครกดเร็ว โอวาแปะมือใครกดเร็ว มาเร็ว มาเร็ว 089 214 0135 เจริญปอน แม่สุพิษ แม่ย้อยสันทราย มาละแม่สุพิษเฮา รักษาสุขภาพด้วยเน่อ เอา เหมือนเดียวกั๋นเน่อแม่ แม่ก็ไปหาหมอก็หามาที่นี่หัน เออ หมอนัดเนาะ อาตมาก็วันตี้ 20 ลูกเณรก็วันตี้ 22 หมอนัด อดข้าวอดอาหาร อดน้ำ เออ อันนี้ไปเจาะเลือด จะได้เอาเลือดไปหาหมอหั้น หมอจะได้มาแตงไปหมดละ อัน ฝากความคิดถึงไปหาพี่สมัยคนงามตวยเน่อ เอาแม่ว่าไปเลย เปิ้นฟังอยู่ เจ้า ส่งใจ๋ไปหาคนงามบ้านดอนตันตวยเน่อเจ้า กึ๊ดเถิงหาเสมอเจ้า เปิ้น สวัสดีเจเจตวยเน่อ ก๋ำลังใจ๋ลูกเณรตวยเจ้า ครับ ยินดีเน่อแม่ แม่สุพิษ แม่ย้อยสันทราย เออ มาละ แม่หยังก่อตะกี้ แม่สุพิษมาละ แม่สมพัฒน์มา เจริญปอน แม่ศรีธรเปรมจิต เปรมจดอย่า แม่ศรีธรมาแล้ว เจ้า มาแล้ว เนี่ย ต้า เจ้า ฟังแต่เจ๊าแล้วเจ้า อ่ะ ฟังแต่เจ๊าแล้วเนาะ เจ้า ลูกเณร เฮ้ย เล่นละครก็ไม่จบเนี่ย เจ้า ลูกเณร เฮ้ย อันนี้สินอนเงินตาไม่สบายแล้วนะเจ้า อ้าว ยินดีเน่อ เจ้า ครับ รักษาเจ้าลูกเณร ขอบ รักษานะ อ้าว ขอบคุณ อนุโมทนา โอ้โห แม่สีทอน เออ แม่สีทอนมาละ แม่สวรักษ์มีไหน มาเน่อ เจริญปอน แม่หยัง แม่หยัง ฮู้จักแล้วนี่ จากตางใดแม่ แม่อายเจ้า แม่อาย แม่อาย แม่จันทร์สมกา บ่ใจ้ แม่นิ่วกา แม่มะลิวัลย์ เออ แม่มะลิวัลย์ พิเคราะห์งาน สุมาเต๊อะ โอ้ แม่เลี้ยงคนงาม ตี้เราส่งนี่ได้มาก่อเจ้า หมอนัดอี่แม่เหย หมอ หมอนัด เออ หมอนัดอี่แม่เหย เออ บ่ได้ปะกั๋น เออ บ่ได้ปะกั๋นนะ เสียดายเหมือนกั๋นนะ หมอซ้ำมานัดเหียแม่เหย เออ ถ้าผู้ติดตามดูหลักนี่นะ น่ากา เสียดายขนาดอะ ตั้งใจ๋ไว้ เออ มาผ่อ หมอนัด วันตี้ 22 เจ้าเฮ้ย เออ ได้มาละ ได้มาเมืองฝางละ ครับ น่ากา แต่ส่งใจ๋ไปอยู่เน่อ เออ ครับ ฝากใจ๋ไปกับนกเน่อ เออ มีน่ะ แม่มีอยู่ ครับ เป่ากระถือกระปากน่ะ ครับ ฝากใจ๋ไปกับนก ครับ เจ้า กำลังให้เลยเจ้า อ้าว ขอบคุณ เจ้า แม่มะลิวัลย์ อ้าว ฝากความกึ๊ดเติงไปหาเจ๊ระพีพันธ์ด้วยเน่อ เจ้า วันนี้เขาไปเชียงใหม่ค่ะ เออ อ๋อ เจ๊ระพีพันธ์ เออ เปิ้นไปปุ้นเนาะ โคตรวางเครื่องจิ้มครับ ยินดีเน่อ แม่มะลิวัลย์ แม่มะลิวัลย์ โคตรวางเครื่องจิ้มครับ แม่มะลิวัลย์ พิเคราะห์งาน เอามาละ 48 หมอนัดอี่แม่เหย เจริญปอน เจริญปอนติดแล้วเน่อ ไปค่ะ ลุงเลิน เฮ้ย จากตางใด จากอุ้ยแดง อุ้ยแดงดอกตะล่อม ดอยป่าโข่ง ดงป่าข่อย มาละ เจ้า โอนเงินไปเฮือนเน่อ ขอบคุณ ได้ฮับแล้วเนาะ ฮับแล้ว ฮับแล้ว เจ้า เดี๋ยวลูกจะเอาต๋ามเป้าประสงค์เน่อ เดี๋ยวลูกจะเอาต๋ามเป้าประสงค์เน่อ เจ้า เจ้า ปีใหม่แล้วเนาะ ทำความดีเนาะ ทำความดี ปีใหม่ เจ้า สวัสดีเจเจเน่อ อ้าว ขอบคุณเน่อแม่เน่อ เจ้า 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 เอา ขอบคุณ 089-214-0135 เอา โทรเข้ามาเน่อ ใผตี้จะโทรหาอาตมาตันปะเลอะปะเตอ เออ ตันปะเลอะปะเตอว่ะ อะหยังเป๋นไทยไปล่ะ อ่ะ เบอร์มีไหน เออ เจริญปอน ครับ ไหว้สาครับ ป้อหลวงวิน ป้อหลวงวิน ครับ สันขี้เหล็ก เฮ้ย วันไหนครับตี้ข้ามเกียร์ วันตี้ 10 วันตี้ 10 อะ วันตี้ 10 วันอาทิตย์ตี้จะเถิงนี่ เดือน 6 ออกกะ เดือน 6 ออกค่ำแน่ เออ ก็ลืมหมอ ฮะ ฮะ ก็ดีดี ฮะ ฟังอยู่เน่อ ขอบคุณป้อหลวงวิน ป้อหลวงวิน เอาที่ดี ป้อหลวงวิน เอ้า ยินดีเน่อ ป้อหลวงเน่อ ครับ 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 เออ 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 ป้อหลวงวิน กดวางเพิ่นจิ้ม ป้อหลวงวิน สันขี้เหล็ก ปุ้นเน่อ เวียงป่าเป้าเน่อ เอา เวียงป่าเป้า ป้อหลวงวินฟังได้อยู่เนาะ ฝางแม่อาย มาละ ชัยปราการมานึ่ง ฝางยังไม่มาเตื้อ แม่จันทร์ศรีสุขา แม่สมศรีนันทาราม มีไหน แม่สมศรีลุ่มวัด วัดฝายหิน แม่สมศรี แม่บุญ แม่อารี ดู แม่กร เจริญปอน วิทยุก่อน บอก ขอปิดวิทยุกำเน่อแม่ อ้าว โยมโทรจากไหน เจ้า ไหว้ ว้สาเจ้าลุงเณร แม่นวลป่าแดดนะเจ้า แม่นวลป่าแดด แม่นวลป่าแดด เจ้า อ้าว แม่ปิดวิทยุกำเน่อ สุมาเต๊อะ เจ้า เออ เออ สุมา อ่ะ เปิดวิทยุละ เออ มันสะท้อนกั๋นแม่ ขอสุมา ขอปิดเครื่องวิทยุกำ เออ แล้วฟังตางโทรศัพท์ เออ เอา แม่ว่าใด เอา แม่ว่าใด เอา อ๋อ ฟังอยู่ อยากจะให้กำลังใจแม่แดง ได้ยินเสียงแม่แดง อ๋อ ก็เลยโทรมา โอ้ ฟังตลอด ฟังตลอดเนาะ เจ้า ได้ยินเสียงแม่แดงดอกกระล่อม เออ ดีใจเน่อ ใก้บ้านแม่แสงจันทร์ก่อ ของแม่อะ อ๋อ บ่ใก้เจ้า คนละหมู่บ้าน อ๋อ คนละหมู่บ้านเนาะ เจ้า แม่แสงจันทร์ไปอยู่ป่าแดดเหนือ อ๋อ แม่อยู่ใต้ อ๋อ แต่ตำบลเดียวกั๋น เออ ตำบลเดียวกั๋นเนาะ เจ้า แต่แม่ไปปฏิบัติธรรมเฉพาะเข้าพรรษานะเจ้า เมื่อคืนไปเปิ้นอยู่ อ๋อ จันทร์กับปาย ครับ เจ้า สาธุนะเจ้า ครับ กำลังใจ ครับ สาธุ สาธุ เออ คนวางเฮือกิ๋นครับ แม่นวล แม่นวลป่าแดด ป่าแดดก็ในเมืองเจียงใหม่เน่อ อ้าว ใผตี้จะโทรเข้ามา โทรเข้ามาหาอาตมาได้อยู่เน่อ 0892140135 ดู เหลือเวลาแถมเต้าใด เออ ตะกี้นี่อาตมาถ้าอยู่ว่าผิดไปเนาะ เออ เหลือเวลาแถม 14 นาที ตะกี้มันเหลือ 24 นาที อาตมาว่าผิดไป ป้อเหย เจริญปอน ไหว้สาเจ้าลุงเณร ขอบคุณแม่นวลนักๆ เน่อ ตี้ถามหาแม่นะ โอ้ เปิ้นโทรมาหาก่อนนะเนาะ เออ เพราะว่าได้ ครับ ขอบคุณแม่นวลนักๆ เน่อ เปิ้นฟังละเน่อ เจ้า ยาย แม่แบ่งบุญหื้อเปิ้นเถิดเน่อ สาธุ สาธุ อนุโมทนา เจ้า บุญฮักษาเหมือนกั๋นเน่อ บุญ สาธุเจ้า บุญฮักษา เทวดาคุ้มครอง อี่แม่เน่อ เจ้า เจ้า แม่แดง ยายแดงดอกตะล่อม มาละ ดอยป่าโข่ง ดงป่าข่อย ดงป่าข่อยกับป่าแดด มาละ ผนวกกั๋น เฮ้อเฮ้อ ว่าเล่นกั๋นเอาม่วนบ่ได้แม่เหย จะไปถือไปตือลูกเณรต๋นนี้เน่อ ตะกี้ความจริงมันเหลือ 24 นาทีแม่ แต่ว่าอาตมาภาพว่าผิด ถามว่า 14 นาที ประมาณ เอ๊ะ เมื่อใดไม่หมด แปลว่าเวลา โอ้ย ความผิดพลาด ความผิดพลาดของอาตมาเอง ความผิดพลาดแต๊ๆ ละ เอ๊ะ วันนี้ลำปางยังบ่มีสักสาย วันนี้เนาะ เออ ลำปางมีก่อแห ลำปางผมเช็คละ ฮะ เป๋นเพลงสาลีเปิ้นลูก เออ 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 เอาตี้ไหนก็ได้ โทรเข้ามา อ่ะ ต้านหาได้ยินฟังก็ดี บอกหื้อลูกบ่าวต้านหาแป๋งหื้อกำนะครับ มันจะจบละ เอา มาเลย ศรัทธาญาติโยมตี้จะโทรมา 089 214 0135 โทรเข้ามาเน่อ เออ แม่สีทอนก็ว่าเปิ้นโอน นี่เป๋นเพลง อี่แม่โอนไปแล้วเน่อ อนุโมทนา แม่ยายแดงก็บอกว่าเรียบร้อยแล้วเน่อ อนุโมทนา ฮะ ยายหยังก่อ เออ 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 เอาละ ศรัทธาญาติโยมใผตี้จะโทรมาตานอยู่เน่อ 0892140135 โทรเข้ามาได้เลย ไอ้พงษ์ป่าซาง โอ้ ไอ้พงษ์ฮับได้เหรอนี่ ไอ้พงษ์ ไอ้พงษ์โทรมากำเน่อ ไอ้พงษ์ป่าซางอะ เออ ไอ้พงษ์ป่านแซมอะ โทรมากำเน่อ ไอ้พงษ์เน่อ แม่หลวงเจ็ดยอด แม่หลวงโบคำอะ แล้วละเน่อ อู้หื้อฟังละเนาะ แม่หลวงโบคำอะ เออ โทรมาพ่องกับแม่หลวงอะ แม่หลวงโทรมาโด แม่ดีสุวรรณล้อม ป่าซางน้อย โทรมาก็ได้เน่อ ศรัทธาญาติโยมเฮานี่มันมายองมาอู้ ยองมาอู้ คนเมืองมาอู้ ศรัทธาญาติโยม ขมุมาอู้ ใผ ขมุนี่แปลหยังครับ มันเป๋นภาษาของเปิ้น เปิ้นเป๋นชนเผ่าของเปิ้น เออ ลืมอะหยังครับ ลืมเล่าเรื่องของ เรื่องของหงส์กั๊ก อ่ะ เมื่อบ่มีใผ บ่มีใผโทร อาตมาขออนุญาตแล้วเน่อ จะบ่เปิดแล้วนะ เวลาเหลือแหมน้อยเดียว อันนี้เจเจถามมาว่า กำว่าปลงศพหรือว่าเผาศพ มันแตกต่างกั๋นอย่างใด มันบ่ได้แตกต่างกั๋น คือมันก็เป๋นกำกำเดียวนั่นนะ เออ ปลงศพก็เผานะ เสียศพก็เผานะ เออ มันใจ๊โส แต่ว่าเปิ้นใจ๊กับตุ๊เจ้าเฮา ใจ๊กับตุ๊เจ้านี่ ถ้าเป๋นไฟจากในหลวง เปิ้นฮ้องว่าพระราชทาน อ้าว มา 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 เจริญปอน เจ้า วันนั้นมาถามปี้แล้วกัน แล้วปี้ก็ตอบมา เฮ้อ เฮ้อ เออ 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 ฮับได้ยินครับ เออ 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 ฮับเล่ากั๋นเน่อ มีนี่นะ ฮับเล่ากั๋นเน่อ เล่าจ้างเต๊อะ เล่าจ้างเต๊อะ เล่าก็จ้างเต๊อะ เฮ้อ เฮ้อ เล่าหื้อเณรฟังก็จะเอี้ย เฮ้อ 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 แต่บ่ค่อยเจื้อเต๊อะนะ ว่าเผาศพ เผาศพ อันเดียวเขาจะไปถามเณรก่อนนี้เหรอ เออ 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 แม่นว่าแม่นเนาะ เออ เออ ฮับเล่ากั๋นเนาะ ฮับเล่ากั๋นเนาะ ปี้เฮาเนี่ย เรา แต่เดี๋ยวหลังไมค์จะมีเรื่องเล่าให้ฟังตลกตลก ครับ แต่เล่าไม่ไหวอู้ไปได้ ครับ ครับ ขอบคุณเน่อปี้ แล้ว เจ้า ครับ ปี้พิสมัยมาละ ปี้พิสมัยบ้านดอนตาล ลงได้ไปวันตี้ 6 วันงานปี้นี่จัดก๋านเน่อ ป๋ง ถ้าว่าเป๋น บ่ใจ้ไฟ บ่ใจ้ไฟจากในหลวง เปิ้นก็ฮ้องว่าประชุมเพลิง สำหรับตุ๊เจ้าพระเณร ตุ๊เจ้าทั่วไป ถ้าเจ้าอาวาส เปิ้นได้ไปไฟพระราชทานจากในหลวง เปิ้นฮ้องว่าพระราชทานเพลิง ก็เผานั่นนะ แล้วแต่ว่า ตุ๊เจ้าลูกวัดหรือว่าเณรต๋าย มรณภาพ เอาไปฌาปนกิจ แต่ถ้าจาวบ้านฮ้องว่าฌาปนกิจ แต่ถ้าเป๋นตุ๊เจ้าพระนายก็ว่าประชุมเพลิง ก็เผานั่นนะ ป๋ง ป๋งก็เผา มันก็เหมือนไอ้ตั๋วเดียวกั๋นนะ เออ ผีตะหลอก ผีตะหลอกเยียะปุ๊ดไปหลอกปู่เปี้ยนั่นนะ เออ ผีตะหลอกเยียะปุ๊ดไปหลอกปู่เปี้ยนั่นนะ มันก็บ่อัน บ่ ก้ำก๋ายก้ำกากั๋น บ่อันใดอะ ป๋งก็เผา เผาก็ป๋งนั่นนะ แต่เปิ้นอู้หื้อมันงามหน่อย อี้บ่ได้ แต่ว่าแต่กำว่าป๋งศพนี่มันก็มีแต่ละท้องถิ่น บางตี้เปิ้นก็จะว่าไปป๋งศพ บางตี้เปิ้นก็ว่าไปเผาศพ บางตี้ก็ว่าไปเสียศพ มันก็ความจริงมันก็มีตั๋วเดียวกั๋นนั่นนะ มาในตั๋วเดียวกั๋นนะ อย่างตี้อาตมาว่าตะเกียะ เออ ผีตะหลอกเยียะปุ๊ดไปหลอกปู่เปี้ยนั่นนะ มันบ่เอาไหนมา ฉะนั้นมันก็มีความหมายเหมือนกั๋น อย่างศรัทธาญาติโยมเนาะ กิ๋น ศรัทธาว่ากิ๋น กิ๋นกำเดียวเนี่ย แปลไปกี่สาขา อันนี้อาตมาบ่ใจ้ว่าคนเดียวนะ อาตมาเอามาจากป้อครูสนั่นธรรมธิ สุมาเต๊อะตี้เอ่ยจื้อป้อครูสนั่นเนาะ ป้อครูเปิ้นเกยว่าในรายก๋านมรดกล้านนาเมื่อ 20 กว่าปี๋ตี้ผ่านมาเนี่ย ป้อครูสนั่นว่า กำว่ากิ๋นเนี่ย มันแยกได้หลายกำ กิ๋น ฉัน เสวย รับประทาน ทาน อันนี้ก็กิ๋นนะ อันนี้ต๋ำราของป้อครูสนั่นเนาะ บ้านตางเมืองเหนือเฮานี่ซ้ำหาย ยอก หวด ปัด สะ สัด ปัด จด เออ ป้อครูสนั่นเปิ้นว่าอี้ลอ สะ สัด ปัด จด หวด ยอก ล่วงสุดไปแดก อันนี้เป๋นกำยืม ป้อครูสนั่นว่าอันนี้ยืม แต่มันแฮงไปหน่อย ป้อครูว่าอี้ แดก ฟาด อันนี้เป๋นกำยืม เป๋นภาษาภาคกลาง ก็คือเอากำว่ากิ๋นอย่างเดียวนั่นนะ เออ กำว่ากิ๋นอย่างเดียวนั่นนะ แยกแขนง คนเมืองเฮานี่ซ้ำหาย อย่างตี้อาตมาว่านะ หวดสะสัดปัดจด ล่วงสุดไป ฮากเลือด ฮากก้อย หูดเน่า เออ มันแป๋ไปได้หลายอย่าง กำว่ากิ๋นอย่างเดียว อันนี้อาตมายืมป้อครูสนั่นมา เออ ถ้าป้อครูสนั่นได้ฟังก็ลูกหลานเอามาสืบเนาะป้อครู บ่ใจ้หยังอะ ลูกหลานเอามาสืบ เอาละศรัทธาญาติโยมเหย เวล่ำเวลาอาตมาหมดแล้ว เออ อาตมาก็จะลาก่อนเน่อ ก่อนตี้จะลาก็ งานบ้านอาตมาเน่อ 31 มีนาคม แล้วก็ 1 เมษายน เจิญจวนคณะศรัทธาญาติโยม ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ใผอยากจะเป๋นเจ้าภาพโฮงตาน ใผอยากจะเป๋นเจ้าภาพภัตตาหาร ใผอยากจะเป๋นเจ้าภาพสังฆทาน ก็แจ้งตี้อาตมาได้เน่อ วันนี้ขอขอบคุณสถานีวิทยุทุกสถานีตี้นำเอาสัญญาณเสียงจากอาตมาเชื่อมไปสู่สถานีต่างๆ วิทยุของท่านขึ้น หน้าปัดวิทยุของท่าน ขอบคุณนักๆ เน่อ ขอหื้ออาตมาภาพขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมอันเป๋นตี้ฮักเคารพนับถือ ของอาตมาภาพกู้ๆ คนทุกท่าน ได้อยู่ดีมีสุข เคราะห์เกณฑ์เวรภัยอย่ามาใก้ เคราะห์จังไรอุบาทว์ เคราะห์ 13 นาม 15 เคราะห์ตังหน้าจนหลัง อย่าได้มาใก้กับตั๋วศรัทธาญาติโยม หื้อมีกายิกสุข อันว่าสุขตางก๋าย เจตสิกสุข อันว่าสุขตางใจ๋ อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ช่วงที่ผมเมามากๆ แล้ว